អំបញ្ញមិញគឺបទសម្ភាសរវាងខ្ញុំបាទនឹងកម្មការនីមួយរូបដែលគាត់លើកឡើងពីបទពិសោធន៍របស់គាត់ក្នុងការខ្ចីប្រាក់នៅពេលដែលគាត់មានតលជីវភាពឬក៏ត្រូវការចាំបាច់ក្នុងគ្រួសារជាដើមហើយក្នុងនោះក៏បានលើកឡើងអំពីការទៅរកសេវាឥណទានពីគ្រឹះស្ថានមីក្រូហិរញ្ញវត្ថុដែរបាទឥឡូវនេះខ្ញុំសូមជូនសំណួរទី1ទៅលោកបានលឹមបាទជាអនុប្រធាននាយកដ្ឋាននីតិកម្មអគ្គនាយកដ្ឋានត្រួតពិនិត្យធនាគារជាតិនៅកម្ពុជាបាទសូមលោកផ្ដោតទៅលើការធ្វើអាជីវកម្មផ្ដល់ឥណទានទាំងក្នុងប្រព័ន្ធឬក៏ក្រៅប្រព័ន្ធនៅក្នុងព្រះរាជាណាចក្រកម្ពុជាសប្តាហ៍ថ្ងៃហ្នឹងតាមតែលោកមើលឃើញមានស្ថានភាពយ៉ាងម៉េចដែរបាទសូមជឿបាទបាទសូមអរគុណយើងឃើញថាតាមកិច្ចសម្ភាសន៍បាញ់មិញនេះបងប្អូនស្រីក៏បានលើកពីផលវិបាកដែរបាទអំពីការខ្ចីបំណុលជាហៅថានិយាយឲ្យសួរសពថាក្រៅប្រព័ន្ធបាទហើយនឹងការខ្ចីបំណុលនៅក្នុងប្រព័ន្ធធនាគារខ្ញុំសូមបញ្ជាក់ជូនថាសពថ្ងៃនេះចំពោះក្នុងប្រព័ន្ធគឺថាមានដំណើរការជាធម្មតាទេការផ្ដល់ឥណទាននៅតែប្រព្រឹត្តទៅជាធម្មតាចំពោះការខ្ចីបំណុលនៅក្រៅប្រព័ន្ធខាងយើងអត់ការធនាគារជាតិមិនបានគ្រប់គ្រងទេប៉ុន្តែយើងមានវិធានការដើម្បីទប់ស្កាត់មានន័យថាបង្ក្រាបការខ្ចីក្រៅប្រព័ន្ធនេះពីព្រោះថាជាប្រតិបត្តិការខុសច្បាប់បាទពីព្រោះថាគាត់ធ្វើប្រតិបត្តិការនេះមានន័យថាជាប្រតិបត្តិការរបស់ធនាគារតែគាត់សុំការអនុញ្ញាតពីធនាគារជាតិជាមុនមុននឹងគាត់រកស៊ីអាជីវកម្មបែបនេះបាទខ្ញុំសូមបញ្ជាក់ជូនបន្តិចថាដោយបងប្អូនស្រីបានលើកមិញថាការខ្ចីបុលក្រៅប្រព័ន្ធផលវិបាកវាមានច្រើនផលវិបាកទី1ខ្ញុំសូមបញ្ជាក់ជូនបន្តិចដោយបងប្អូនស្រីបានលើកឡើងមិញអញ្ចឹងទី1គឺការប្រាក់បាទការខ្ចីក្រៅប្រព័ន្ធការប្រាក់ពោះទី2ការខ្ចីក្រៅប្រព័ន្ធនេះវាជាសកម្មភាពមួយដែលវាខុសច្បាប់អញ្ចឹងវាមានលក្ខណៈងាយស្រួលមែននៅពេលការផ្ដល់ឥណទានខ្ញុំឧទាហរណ៍ថាគាត់និយាយមិញថាតាមបីតែខ្ចីបុលគេបានត្រូវមានអត្តសញ្ញាណប័ណ្ណសភុគូសាអីយកទៅដាក់ជួនកាលមានការគ្រីម៉ូតូម៉ូតូទៀតអញ្ចឹងអាវិធានការនេះខាងធនាគារជាតិបានចេញតាំងពីឆ្នាំ2015ផ្សព្វផ្សាយទៅដល់សាធារណជនថាគ្រឹះស្ថានណាដែលយកលិខិតរដ្ឋបាលបែបហ្នឹងដើម្បីទៅទទួលបានឥណទានគឺជាសកម្មភាពខុសច្បាប់ពីព្រោះថាអត្តសញ្ញាណប័ណ្ណគឺជាលិខិតរដ្ឋបាលមួយដែលយើងអាចប្រើប្រាស់ជាប្រចាំថ្ងៃមិនអាចយកទៅដាក់ប្រចាំបានទេអញ្ចឹងបានធនាគារជាតិទប់ស្កាត់កន្លែងហ្នឹងទៅគេហៅថាការខ្ចីឥណទានរបស់គ្រឹះស្ថានធនាគារនៅក្នុងប្រព័ន្ធអញ្ចឹងជាសំណុំពររបស់ខ្ញុំឃើញថាបងប្អូនទាំងអស់បងប្អូនកម្មករកម្មការនេះទាំងអស់ដែលចង់បាននៅឥណទានដើម្បីយកទៅបំពេញកង្វះខាតជីវភាពប្រចាំថ្ងៃសំណុំពរសូមទៅរកគ្រឹះស្ថានដែលទទួលបានអញ្ញាបានស្របច្បាប់ពីធនាគារជាតិនៃកម្ពុជាពីព្រោះថាគេនៅតែបន្តផ្ដល់ឥណទានហើយថ្មីថ្មីនេះធនាគារជាតិបានចេញលិខិតនៅណែនាំទៅដល់គ្រឹះស្ថានទាំងអស់ហើយនៅតែបន្តឥណទានទៅដល់បងប្អូនទាំងអស់ជាធម្មតាដោយមិនមានការទប់ស្កាត់អីទេហើយគ្រាន់ថាធម្មតាយើងខ្ចីពីធនាគារគេត្រូវមានការបញ្ជាក់យ៉ាងហើយវាមិនដូចក្រៅប្រព័ន្ធប៉ុន្តែអត្រាការប្រាក់របស់បងប្អូនបានលើកមិញថាអាចតែ 2% ឥឡូវអត្រាការប្រាក់ថ្មីដែលយើងកំណត់តាំងពីឆ្នាំ2018មកគឺថាអត្រាការប្រាក់យើងកំណត់ចូលតែ 18% ទេក្នុងមួយឆ្នាំអញ្ចឹងមានន័យថាមួយកន្លះជាងទេបាទអញ្ចឹងវាប្រៀបធៀបទៅនឹងក្រៅប្រព័ន្ធវាខុសគ្នាឆ្ងាយបងប្អូននិយាយមិញថាគាត់ណាក់ខ្ចីគេ100ដុល្លារការ20ដុល្លារបាត់ហើយអញ្ចឹងវាធ្ងន់ធ្ងរមែនតើបាទនេះជាយោបល់ខ្ញុំបាទសូមអរគុណបាទអរគុណច្រើនបាទជូនទៅលោកស្រីច័ន្ទរស្មីបាទជាមន្ត្រីគាំទ្រផ្នែកច្បាប់នៃសមាគមមណ្ឌលព័ត៌មានកម្មកោបាទប្រជាពលរដ្ឋយើងជាទូទៅគាត់តែងតែមានការខ្ចីបុលគ្នាទៅវិញទៅមកអីចឹងហើយហើយបើសិនជាកលេចមើលមកបងប្អូនកម្មកោកម្មការនីមុនពេលកូវីដកើតឡើងឬក៏ក្នុងអំឡុងពេលកូវីដកើតឡើងនេះតើស្ថានភាពនៃការខ្ចីប្រាក់ឯជាដើមនោះយ៉ាងម៉េចដែរសុខជើងបាទអរគុណច្រើនខ្ញុំនឹងចែករំលែកព័ត៌មានតកតងនឹងស្ថានភាពរបស់បងប្អូនកម្មការនីកម្មកោយើងហើយអាចថាមុននឹងយើងឈានទៅដល់ថាតើគាត់ជួបបញ្ហាប្រឈមអីយើងនឹងកលេចទៅមើលថាតើប្រភេទឥណទានប្រភេទណាដែលគាត់នឹងទៅរកសេវាដើម្បីឲ្យគាត់នឹងទទួលបានប្រាក់កម្ចីត្រឡប់មកវិញ
จังในขนมนั้นยังเคยทากอตเตอร์มิโครเฮรันบะท้อธนีกี้นั่งไอขจวนบะซันเจี๊ยบประเภทได้กอตเตอร์มิโครเฮรันบะท้อนั่งตากอตเตอร์นั่งดำใบเธอไอให้พิจารณาตากรรมการในยังนั่งเนตเตอร์มิโครเฮรันบะท้อนั่งรื้อปกมาได้กอดได้เนตเตอร์บางยังสังเกตขึ้นมีในทางบกตรอธนีกี้หรือมีกระเฮรันพัทธ์พิจารณาอปกมาได้บกตรอจังกตรอดำใบไอเก๋กติงเตี้ยสองเตี้ยหรือกิหายทัดติงอาจจะละตรอบดำไรก้าในขนมครูซาบกตถมปันใต้บะซันจีกรรมการณีกรรมก่อกตรอเสวาไอขชวนหรือกิหายทันเนี่ยจองกาประไอขชวนโดยซามูลละให้คือกตมีดำไรก้าบรรตอนดำไรก้าบรรตอนบกตคือตะเลอะฮะการจำนายประจำไงบอกก่อนมีในท่าเบื่อยงเมื่อตะเลิกและขั้นโดยบองประคางตันีกี้บ้านไปเจียท่าในตันีกี้มีอัตราการประทาวปันใต้สมนุนในไต่สู่ท่าแฮดไอ้กรรมการณ์นี้น้องบรรโตตยอลอยไอขจวนจ่าวิไซไอขจวนดำมีนดำไหลหรืออัตราการประนึงถลายเบื่อยงเมื่อเคินท่าตุบใบจีกดถลายปันใต้กดอัตเตยโยบานเพลียมเพลียมให้อาดำไรการนั่งอาทาวีมันชราโดยกตยอลอยมิโครเฮรันมาทอดโดยตนีกี้โดยปอนไซริมบานไปเจียจังทาเปกตยอลอยตนีกี้เต้ยไตเมียนไดเตี้ยหรือพลังดับเป็นจำให้แหละคันคือเต้ยไตสิเงยจังปีภูมิคมหรืออัญญาทวนในกลายหนึ่งจังยังเมื่อเคยกลายหนึ่งบรรใต้บกตึกใจลอยนึ่งการประกำใจไอขจวนมินในทากรอาเมียนเตรมตาอัตสิเงยบ้านหรือมวยที่บกกดสกอลคนนี้ก่อนบัดเมียนอัตเงียนบ้านเนี่ยใช่มาร้อยปีร้อยกดบ้านเปลี่ยนเปลี่ยนให้อายตึกใช่บัดเพาะกดติดอันนั้นได้จีหัดพอเลยกดเถิดแต่ปตอนในการใช่ลอยหนึ่งบ้าอากุลช่างมุนเปลจมือโควิดการลางริดบ้านในเรือปีภูโลกก็โดยจีมาดอลกัมพูชีพองได้เป็นตัวยานาได้จิกาซาโตเหมือนได้กระทรวงสุขภาพบ้านนงรถทวีบ้านบรรทุกสกัดอะไรนั้นสระชราในปัจจัยปัญหาปะปอลตะเลือปัญหาจีพีบุกเกษตรกิจมีในแต่ทุนทัวดอกได้มันตอนดอกสายบานเตะจังกะเลยเมื่อปีมุนนั้นอะไรนั้นตาสถานพิบในการใช้บอลขนมจำนำกรรมกรนั้นไม่ได้ข้อปีมุนอย่างไม่จะดีก็ในแต่โดยตะได้ที่เบอร์ซันจียมทวีการสังเกตเคยเป็นปัจจุบันมีในทางมลพิษโควิดยังเมื่อเคยทำมีการบริการในกรรมกรยังนั่งกดมีจบบ่มหนอนเกนั่งหลังจัดสับปมบุญพิโรใหญ่บ่าอย่างนั้นมีในทัศมานุปัสสบายเนี่ยจ้าให้อาไว้แต่กดใช้นั่งบ่ยังเมื่อเคยทำนี้มลพิษโควิดแต่กดใช้จังให้กดใช้นั่งกดโยกเตอร์อาทาโดยยมปัจเจจังกดอาติงเตียติงใดให้อาจมาพลายที่กดอาบังเตอร์รุมลู่เตอร์ตุนีกี้จังเตอร์ให้เบอร์ยืนมือตลอดมาวันท่าตามหลงไปกับโควิดนั่งอ่ะตายกรรมการนี้กรรมก็ยืนนั่งกดมีนใช้บ่มนอลเกติดอ่อนตามอย่างในการตราชีวะผู้ยมนั่งผู้ยมนั่งบ้านสู้ประตอติดจังยังมือเคยท่าในขนมจะหนาวมาร้อยปรามเนี่ยได้ยมทุกการสัมผัสนั่งมีนมาพ่ายผมใบเนี่ยได้กดประตอตึกใช้ลอยได้โยมาปราบประสำหรับครูซากดหนึ่งจังวิสมาหนึ่งมาพ่ายผมมวยเพริ่ยให้กดใช้นั่งกดใช้โยเตยทั่วไอมีนในท่าจำนายตัวเลืออาหาการสนะนื้อนังกาปราปราในครองเตียบกอดยังเมื่อกลายเมื่อตั้งเคยหลงไปโควิดนั่นคือกอดใจจังมวยเตี้ยในครองนั่งยังเคยทาระบายการบันบางฮางท่าเมียนมาภัยปรามเพริ่ยเตี้ยคือกอดใจดำใบจำนายตัวเลือสกับเพียบกอดได้ทราบไปเชื่อสกัดเพลียมเพลียมจังตั้งกอดอันอาตนาบ้านกอดถอยแต่ตั้งใจลอยนั่งดำใบยาวเมาเมื่อสกับเพียบกอดจังยังเมื่อเคยทาปุกคนนั่งในแต่ปตอในการจะเปะบ่มนอลเกดดายในขนมนั่งได้ยังเมื่อเคยทากลมลงไปโควิดนั่งห้าสับปมปอลเพริ่ยนั่งเบยังใหญ่ปีท่าตาก็ตึกใจลอยปีเนี่ยนาเกจังยังเมื่อเคยทาห้าสับปมปอลจดดับบุญเพริ่ยก็ตึกใจลอยปีเนี่ยจองกาพระไอขจวนบ่าสามสับปีเพริ่ยมีในท่าก็ตึกใจลอยปีมดเพริ่ยก็ได้ซาตมดเพริ่ยก็อาจเอากดดอกพริมพริมหรือสัตว์เงียบบกก็ได้อัดเมียนกาพระให้จำนวนสำคัญได้ยื่นกระไรเมื่อท่าตาตะเนียเกียนนั่งมีกระเฮรันหมดเท่านั่งอ่ะตากดบานตึกใจอัดกดตึกใจปันท้ายวิมีนตรมแต่ดอกผีรอยเตะได้กดตึกใจให้บทท่ามูลละให้ไอ้บานจะกดเตยแต่ดอกผีร้อยอัดท่าได้ซาตับดุบโอนใส่ลิมบานไปเจียจังท่าคือมีนแหลกขันให้อยากเป็นในกาปดอลอ้อยนั่งอยู่ตาเบิกกดตัวไอ้กระชวนมีในท่าเตยใหญ่เพลี้ยมใจปีร้อยบานปีร้อยเพลี้ยม
จังกอดอาจำนายบรรทอนสำหรับครูซาบกอดอันนั้นยังมือเคยอำลองเปลให้นั่งมนเปลนั่งอำลองเปโควิดแต่ตามการสายจีรบสมาคมมนุษย์ปมเม้นต์ตะเลือกการมกรร้อยปรำเนี่ยนั่งจังอ๋อบางจังยัยจีรุ่มคือเดือเปลได้จมือโควิดการลางนี่อัตราในการตื่นโรคอันตรีนหรือก็ตึกใช้บอลดำใบมากดกงจีพีหรือก็ดำเรือกาจำบัตรนั่นคือมีการการลางจ้ะมีในทางยังมือต้องมีมาภัยปมใบเนี้ยได้กดนักบานตึกใช้เลยประไทยมันติดมุ้นกดจุ่มเปียมาดองหายดอกเปย์ดอกโควิดกดจุ่มเปียมาดองติดจังมีในท่าจ่ากดเตยไทยจังเรียงกายบกกดหรือกรมครูซาบกกดมีบ่มนอนการกันแต่ครั้งเอาคุณเชิญบัตรจุ่มปูการเลือกแล้วบัตรให้ยมจังไปเจียประไทยมันติดได้อาทาเบอร์ซันจะยังมือเคยท่าหาสับผมเปิลจดดอกบัวอุ่นเพริ่ยนักกดตึกใช้เลยไอ้ชวนให้อัตราการประทายจังอัตราการประลอยไอ้ชวนปีพรำเติมมาไพ่เพริ่ยโดยออนไซลิมอันไปเฉียจังใต้กดในแต่ประตอติยอจังตุบใบจีกดดังทาวีคู่หมัดจะได้ปัญใต้นี่คือจีกาดำรายการบรรทอนในครองกรัวซาอุติโฮบ่าวมีเนี่ยชื่อเพลียมยังเติมลอยแต่เนียกีนะบุตรยังอัดมีพลังใดมีไอ้ให้แต่เนียกีในสู่หัดพอให้เติมจำสิ่งใหญ่ไปเมย์ภูเมย์คมติดจังยังอัดอัดตกอ้อยชีวิตครองกรัวซานั่งเถื่อนบ้านสลับใดซาแต่ชื่อหรืออัดอาหารเต๋บ่าจังจีตุ้ดเนี่ยได้ตึกใจวิสัยจนคือดอกตัวจ่าบรรทอนในครองกรัวซาจังคือปัญญาบรรทอนบ่าคุณชานบ่าจูนมาลูกลองจำนานบาจีนิยุปฏิบัติอาชีวกรรมอันตีนในคริสตานมิโครแห่งโทเอ็มเคขนมระยะเปลในการการโควิดหรือก่อมูลโควิดในการล้างตาสถานเพียบในการเตโรอันตีนในเอ็มเคอย่างไม่ได้บาสมชื่อบาออกุนบองคงบาไอออกุนบองหนึ่งปีเนี่ยนะเออวิญญาณมือจิตตู้เต้ให้ก็โดยจะสถานเพียบจะมูลเลยก็ได้ไล่ได้เอ็มเคตัวก็เคยทำการประดันเตียนปีมุนโควิดนั่งยืนมีเพียบทอมัดได้โดยแต่บองบานปราบนั่งให้กลายโควิดนี้ก็ยืนอันวัดตามเจียแผ่นกาให้ก็คุยมีการในนองกองปีนังการอันกรุชานปีแต่ในกิจในการเมืองเดี๋ยวไปเด็กเคยทำมีจุบิบัตดำไปไอคริสตานแต่ก็โดยตัวนี้กี้บรรโตกาพระดอลกำใจแต่ตามทอมัดได้ให้เดินไล่เอ็มเคยืนกินทาการประดันเตียนประกอบโดยทอมัดเตแต่เดี๋ยวไล่เกือบเตะจนยืงมีก้อนมีนมาจุ่มดูได้ก้อนคืนนะก้อนยมส้มดัดซาได้ก้อนมีนกาอยู่ดังฉลาดดัดซากระโหลกมามีนกาโจรวมปีข้างตัวนี้กี่ที่ก็มวยสากาสาบ้านหนึ่งองกาก็โดยวิชุฉลาดได้ดำใบอับรวมปียังยี่ท่าศึกษาอยู่ปีอยู่วิจัดใจเฮรันกับทุกหนึ่งกาเดือดตัวกำใจแต่บานทวีฉลาดก้อนส้มคืนจะแสดงแต่น้องก็ทั้งก้อนตอนเถือกาวิญญาณแล้วจุ่มดูแล้วก็ปะปอลมาจุ่มดูนยังก็ท่าการใช้ก็อัดตอนถือการบริจาคนั่นแต่ทั้งเลยบ่าให้ก็ทาริซาก็เมื่อได้ทานเป็นระบบก็นั่นคือพี่อันคลายหนึ่งปะฟอลพรมอยู่นั่งยังก็ส่งไปสันคลายเหมือนเบียนลุยบางตลอดวิ่งถือปะฟอลเราเกย์ผูกกอดปะฟอลเราหมดระบบก่อนจังจีกาจีจีร่วมกาประตัวปีเมียนทานเพียบโควิดดอกผมบัวนี่ยังตอนนาคายังแต่ได้เลยแต่เบียดไซต์แต่เลือดเตะจุนไปไงแต่เตะจุนก็ถือการยืนหนึ่งรอยก็แต่ได้ได้พี่แต่เลือดตามเล็กคันยืนแต่ได้ว่ามันมีการปลายปลุกเลยเต้แต่ก่อนในบริษัทยืนยันจุดนู้นในการไปเชิงต้นคือยืนเป็นตาทอยโจหิมุนมันเป็นตัวได้บ่าโดยซาแต่ติจุนก็มันมีตำรวจกาโยตุบริจจีประกำเราบอกก็ได้เถื่อนบุริจน้องกบรู้ในก็เถื่อนบริจนะบ่ายังเคยมาวิซาหรือเพียงในการปะปอได้ซาโควิดดับบุญนี่เบียเชียปัญหาสกอเลยโดยแต่บองมาดังนอกนี่ได้บ่าออกุนเฉินบ่บ่าออกุนตามแต่ลุลล่างมันอยากขึ้นท่าจำนวนทางการได้พอดอลอันตีนตามการเมืองขึ้นอย่างทอยจอนแต่จังอาจจะตาโดยซาตายปิจิบรอดกอดมันมีนดับเบิลก้าหรือก็โดยซาท่าปิจิบรอดกอดเมื่อตะกอดมีนปัญหาจีพีบกอดกอดมันอาจใช้บานหรืออย่างนั้นยื่นแจ็บสันจีมีนปัญหาจีพีบกอดให้บอกก็ขมิ้นจำแนกดังเหตุไรมาโทษที่ก็จะไปถือเตรียมที่ตักชาดักใจบ่าพวกก็ถือขัดบอกขมิ้นจำแนกดังเหตุไรมาโทษถือได้หรือวิ่งหรือบ่ในการซองโยชิบะที่ก็จะไปถือเตรียมที่การใจแต่ยืมเมื่อตะคืนแถวไว้เรื่องข้อจราจรปีมุนชงายเหมือนเต้นจำแนกดังเหตุไรมาโทษหรือบ่บองปมจิบรอยังคือมีการดิจมรานบ่าคือบ้านในก็ปราบตรังในยมปัจจัยบิดาเหมือนการทอยจอดคือโดยสารก็มันมีการสนับสนุนบ่าให้ก็มีไอ้ท่าบิกาสำหรับแต่ไอ้ทายังเบียดทอมได้แต่จู่ไปบัดกาจายวีกาจำนายไอ้มันจำบัดกดจับดำบัดวีได้บัดวีได้
เออตอนเราสำคัญแต่ลึกไว้แต่จำบัดยึดเรื่องบริภูโอภูประจำทั้งไงนั่นบ่าได้เถิดเถิดไม่เอายืงมีนประตอสกปรกเพียบยืงมันถึงมุกเดียดวันนั้นจังการจำนายได้มันจำบัดจะบัดชีสบัดเวียดจังให้การบริบบ่มาบ่ก็การจำนายมันจำบัดบัดบิดบัดชิปะป้อนแล้วเนี่ยได้ประกอบบ่มาจำนวนไงก็มีนเถิดมีนเนี่ยถึงติงประกอบจังยืงมือเต้เนี่ยจิตตูเต้เชิงกระตักอ๋อได้บองโอนยืงได้ตัวตัวเสียว่าอันเตียนปีกฤษฮันมีกระไรเถิดตัวนี้ก็เยอะเต้ดังไม่ประกอบจีวิบริบริไอ้มุกระบอกเราควรจังเตอร์ยังบักมีนดมรกาจานได้กดกบอ่านหนังสันเตอร์บ่าคือได้ซายืมมือด้วยซาดมรกาประกอบแฉะจ่อแฉะจ่อได้ซาถือเอาไว้ได้ถือบริมุกระบอกประกอบนั่งกดจังอย่าได้กดอ่านสันนะบ่ได้ซามือด้วยเคยมีมันมีดมรกาจังเตอร์บ่าเอาคนจานคุณสมปทานติดติดตาในคริสตันกิโลเฮรันทอเอ็มเคมีนบานดังหรือก็บานต้นในท่าขนมจำนาวปจีบรอตูเตอร์มีนปจีบรอดได้จีบกรรมกรกรรมการนี้นั่งประมาณพิโรยหรือก็ไอ้นั่งมีนมีนไปใจดังจำนวนต้นในนั่งคลาเตติเอ้ยสำหรับเอ็มเคถึงมูลยามอันใหญ่บ้านมาดาวเป็นนี้เอ้ยจำนวนยื่นใหญ่ดุลละបាទបើសម្រាប់កម្មកកម្មការនេះយើងក្នុងវិស័យកាត់ដេរហ្នឹងមានយើងមាន42លានដុល្លារដែលជាដែលតេជននេះជាមានមុខរបរដែលជាកម្មកកម្មការនេះបងប្អូននៅតាមរោងចក្រហ្នឹងណាបាទដែលទូទាំងប្រទេសអញ្ចឹងបងបាទដែលគាត់មានប្រហែល42លានដុល្លារហ្នឹងហើយ AMK ក៏បានផ្ដល់កម្ចីដល់គាត់ទាំងអស់គ្នាបាទអូកម្មកកម្មការនេះបាទអរគុណមួយទៀតប្រភេទអនុទានមិញលោកស្រីច័ន្ទស្មីបានលើកឡើងដែរអំពីការតរអនុទានជាទូទៅបើសិនជាតម្រូវការដែលមានរយៈពេលវែងឧទាហរណ៍ថាជាអាជីវកម្មឬក៏ធ្វើផ្ទះធ្វើសបាយយាយជាដើមហ្នឹងគាត់ទៅរកគ្រឹះស្ថានមីក្រូហិរញ្ញវត្ថុប៉ុន្តែប្រភេទអនុទានមួយចំនួនដែរជាតម្រូវការចាំបាច់បន្ទាន់នៅក្នុងគ្រួសារការដោះស្រាយជីវភាពជាទូទៅគាត់ទៅរកវិស័យឯកជនមិនឃើញទៅរកវិស័យអនុទានក្នុងប្រព័ន្ធដូចជាគ្រឹះស្ថានមីក្រូហិរញ្ញវត្ថុជាដើមទេអញ្ចឹងចង់ដឹងថាតើ AMK មានផ្ដល់អនុទានប្រភេទបន្ទាន់អីអញ្ចឹងសម្រាប់ដោះស្រាយជីវភាពឯមានតែទេបាទបាទអរគុណច្រើនបងហើយក៏ខ្ញុំតបទៅនឹងបងដែលជាកង្វល់តាមពិតបើយើងប្រៀបធៀបរយៈពេល10ឆ្នាំចុងក្រោយមកដល់ពេលបច្ចុប្បន្ននេះគឺថាការកម្ចីក្រៅប្រព័ន្ធមានការថយចុះច្រើនមែនទែនបាទដែលខ្ញុំអាចនិយាយបានអញ្ចឹងដោយសារយើងផ្អែកទៅមើលទី1ការរឹតបន្តឹងច្បាប់និងការអប់រំជីវរដ្ឋរបស់រាជរដ្ឋាភិបាលដែលមានទនីកាជាតិជាអ្នកអនុវត្តផ្ទាល់បាទជាមួយអាជ្ញាធរគឺមានអនុវត្តអប់រំហើយនិងផ្សព្វផ្សាយជាប្រចាំតែម្ដងហើយគាត់យល់ច្បាស់អំពីការចាត់ចែងនិងការទទួលអនុទានក្នុងប្រព័ន្ធដែលយើងនិយាយថាអនុទានស្របច្បាប់ហើយក៏បានរឹតបន្តឹងច្បាប់មួយចំនួនធ្វើឲ្យអ្នកដែលចង់ការប្រាក់ដែលក្រៅប្រព័ន្ធមានការងាកមកធ្វើឲ្យត្រឹមត្រូវតាមដើម្បីដែលច្បាប់បានកំណត់វិញដែរហើយសម្រាប់ដែល like AMK របស់យើងក៏យើងមានកម្ចីតាមពិតទៅសម្រាប់ AMK មានកម្ចីច្រើនដែលយើងអាចថាបន្ទាន់សម្រាប់អតិជន AMK មានកម្ចីបន្ទាន់មួយយេថាសង្គ្រោះបន្ទាន់សង្គ្រោះបន្ទាន់ហ្នឹងគឺយើងអាចអតិជនអាចខ្ចីបានទៅពេលគាត់ឈឺស្កាត់បន្ទាន់មើលជំងឺទៅឆ្លងទៅលេឬគ្រោះថ្នាក់ដែលចៃដន្យវាអាចខ្ចីបន្ទាន់បានបើសិនជាគាត់តែជាអតិជន AMK ហ្នឹងយ៉ាងយូរបំផុត4ម៉ោងនេះក្នុងថ្ងៃធ្វើការបុគ្គលិក AMK ទៅតែយកប្រាក់ទៅជូនគាត់បាទហើយមួយទៀតបើសម្រាប់ជាពិសេសបងប្អូនកម្មករកម្មការនិយាយជាច្រើនគាត់មកធ្វើការនៅទីក្រុងបាទសម្រាប់យើងក៏មានកម្ចីដែរសម្រាប់អ្នកផ្ទះជួលបាទបាទអ្នកបងប្អូនយើងមកនៅភ្នំពេញគឺយើងអាចសង្ឃថាឈឹងអា 90% ជាងទៅ 100% គាត់នៅផ្ទះជួលបាទអញ្ចឹងកម្ចីសម្រាប់បងប្អូននៅផ្ទះជួលខ្ញុំគិតថា AMK យើងអាចធ្វើមកយូរហើយជាង10ឆ្នាំហើយហើយក៏មានបងប្អូនយើងច្រើនដែរព្រោះគាត់មកធ្វើការនៅភ្នំពេញគាត់មិនអាចបើឲ្យគាត់ទៅស្រុកចៃធ្វើដំណើរទៅមកគាត់សុហុយគាត់ទៅមកខាតពេលនេះក៏ជាឧបសគ្គមួយដែលគាត់ងាកទៅរកឈ្មួញចឹង AMK បានកាត់បន្ថយបញ្ហានឹងជូនគាត់ហើយការប្រាក់ក៏ធូរថ្លៃទៀតបងប្អូនដែលជួលផ្ទះនឹងពេញក៏អាចចេញបានក្នុងម្នាក់រហូតដល់500ដុល្លារឬក៏2លានរៀលអូបាទបាទសម្រាប់ដោះស្រាយជីវភាពដែលគាត់ប្រើហើយការប្រាក់ដូចដែលបងខាងទនីគីជាតិបានបញ្ជាក់នេះគឺយើងអនុវត្តទៅតាមនឹងគឺបានតែ 1.5% ក្នុងមួយខែទេបាទអត់មាន 10% 20% ទៅដូចដែលបានបោះសម្ភារមិញទេបាទបាទហើយលក្ខខណ្ឌគឺងាយមក Office AMK ឬតាក់ទងបុគ្គលិក AMK យើងនឹងទៅជួបគាត់ភ្លាមបាទលក្ខខណ្ឌគឺងាយគាត់នៅផ្ទះជួលនឹងក៏ខ្ចីបានដែរបាទគាត់ត្រូវមានបញ្ហាយើងលក្ខខណ្ឌដូចជាអត្តញ្ញាណបានគាត់សុខកំណើតនៅណាការងារគាត់ដែលយើងតម្រូវដើម្បី
ยืนจังบานแต่งนั่งแต่ไม่อยู่เพียร์ทักก็ไปจีบเมียแกงี้มีจะโน่ถมเติมเองก็มาเกิดยัวเติร์ดเจี๊ยบผมน้อยวันก่อนบ่ายืนเหมือนจะเมียนแหลกคันในตังไตดิบ่านั่งจริงอาจตอบตังสมุนบ้องเองเขยยืนเมียนนั่งให้แน่ได้เผอแปะกับใจนั่นนู่เพียร์นั่งจีงโจผมบุญปอนเนี่ยให้เนื้อพนมเปญนี่จังนะได้เนื้อตามแต่ช่วยได้ทักกับใจงี้สรุปแล้วบ่าได้ยืนเองเขยยังมาพอดจูนกอดสมัยได้ยืนมือขึ้นถ้าเส้นจีมันลอยกอดที่กอดบาดเจ็บเราชมวยเนี่ยเนี่ยกลายแบบพวกนั้นถ้าเกิดกอดขาดบ้องให้จีบผิวกอดยังเกิดเมื่อกาสัมผัสมีดอกผิวร้อยผิวร้อยกอดแต่บ้องแต่กาลุยกีปรำคายนึกสมาดาวบัดให้ในจะเปียดได้บ้านในจะเปียดได้บ้านอัดเมียนในเชื่อจีบผิวกอดนึกยืดเตยจะโดนน้ำเองยืดเตยยังอาจีบเบียดสมัยยืดไทยเตยจีบแบบนอนวอนก่อนนะบ้านจึงยังอาจรวมจมไหลมวยพนักนึกสมัยช่วยบองโอนยังไงบ่าอ๋อบ่าอ๋อคนจานบ่าปีเซห์แมนคือปีเซห์มูจิตนั่นคือทำยินก็ทำปอดในกำใจสังครุบตอนจังบองโอนกรรมก่อกรรมการนี้ได้ทรวจจีอาเตจุนรบเอ็มเคนไปได้จูบปัญหาวิบัติอาจจะรอกำใจสังครุบตอนนั่งปีเอ็มเคบ้านบ่าบ่านยังทุกการจุดเจจอบจมพิณตีมวยหายนี่ปีสถานภิปัจจบอนในกาสไฟโรอันตีนรบบองโอนกรรมก่อกรรมการนี้เตียงวิสัยอายุจนกลายปปอนหรือก็ขนมปปอนอะไรนี่ยังโจติดดอลการจุดเจในขนมจมพิณตีปีมวยเตี้ยดาวติดเลือปัญหาประชมนี่นี่ได้การล้างในเปิดได้กอดเตโรอันตีนขนมวิสัยกลายปปอนหรือก็คุณสมบัติสิ่งใช้บัสนชิกอดสายยุโรปเซวาอันตินในขนมวิสัยตนีกีหรือก็คริสตัมกระหังวัฒน์ได้จบบัญชีตามตาจีดามบาติมุยนี่สมจูนสมโนเตอร์ลูกบานล้มบาจีอนุปทินนิยุกทานนิติกรรมแกนนิยุกทานตรุปนัดบ่ตนีกิจในกรรมจีบ่จ่องดังทาตามีนปัญหาประชมไอ้คละจมปูปจีประวัติหรือก็กรรมกอกรรมการณีได้กำปองสวายรกอันตีนปีวิสัยไอ้กิจุนกลายปปอนบาสมเจอนักสมสมอกุลจมปูสมโนนี่บ่ายังเคยทาตามกลางเกตบ่ตนีกิจในกรรมจีเยอะยังเคยทากากใจกลายปปอนมีนกาทอยโจ้ลงระยะปีดับชนามกลายนี่คือทางกูเอกสมกรมันเต้นในซาบอปอนไปชีพรอดยืงจับดามสวายยุลอมปีกุลสมบัติหนึ่งกุลบัตในกาใจจอกาประในกลายปปอนนี่ฉันยังเคยท่าเบยยืงปีนัดอมปีปัญหาไปชมรบบอปอนกรรมกรกรรมการนี้ได้สวายโรคกากใช้บ่มนอลกลายประปวนนี่ยังเคยท่าคุณวิบัติทั้งเมียนจราบเมียนจราเหมือนเดิมคุณวิบัติที่มุ้ยคือท่ากอดประชมนังกีไฮท่าบ่มนอลวันก่อโดยคางลูกคางเอ็มเคบันเมียนภาษาจังบ่มนอลวันก่ออย่างไม่ได้ซากากใช้ยังเมียนละขณะงี้สูบไปกอดจังแต่รอกับใจคือท่าเกี่ยวกอดเพลียมไปใช้แต่เอากอดปนดาลตะเพียบซองหรือบอกกอดอัดบานชลอยท็อปแต่นังเอาไว้ได้กอดแต่ตัวในพอระบอจีจมโนบอกกอดตัววันดีอันนี้ตีมวยตีปีกอดประชมนั่งปัญหาบัดบังในตัวสมบัติบอกกอดเมียนการุบโอดังเตยตลากาจังปีพูดท่าจมพัวกำใจในขนมปอนแต่เนี้ยกี้นิติวิธีในการดังเตยตลากานี่คือเชื่อนิติวิธีจงคราวบังอ้อได้แต่เนี้ยกี้นั่งกอดสมรอบสมรู้อ้อจัดอ้อจังไงจีมัวเตยจุนมีในท่าคางวิสัยแต่เนี้ยกี้มีการกุบกรองได้อย่างนี้ทอฉบับล้อคือท่าวิธีการนั้นยืงปุ่มเลือกตักจัดเอาเมียนดีโดยทำไมนี่คางถึงนี่กิจเจ็ดบานอันวัดกุลอยู่ใบบริรธาบาลบานสนมโปตัดดอกคริสตานถึงนี่กีนอะไรถอดงอเอาดอกไซบ่มนอลจีมุ้ยน่ะเตะบอลจนบอกล้วนได้มีหลักหนาตุนพลนมีในท่าช่วยสมรู้เลยซาปัญหาโควิดนังการลายจังปัญหาประชมยืงเคยท่ากอดเมียนปัญหาปัญหาติใบได้กอดปัญหาประชมมากอดคือนักเพศได้กอดแต่ใช้บ่มนอลไอ้กับชุนกอดโจตัดสัญญาบันสะเพอกูซากอดโจตัดกี่บาทได้บ่เพศกอดถอยกาไอ้กับซานั่งโยมาเผลอวิ่งอัดเมียนอันนี้กอดตายได้ด้วยจุดสมุทรหอท่ากอดถอยกาตัดสัญญาบันนำใบโยตะบ่มปิงใบบาทได้อัดเมียนพัวตัดสัญญาบันโยตะด่ากี่บาทได้จังยังเคยท่าปัญหาประชมจมพัวกากใช้กราบปวนนี้เมียนจานเหมือนเดิมแต่ทำเมียนจานเหมือนเดิมคือถ้า
บียงี้สู้นักนงกาโยบ่มนอลโยกำใจมอปันได้วิบดาวพอดีบ่าจังบานตัวนี้กิจในกรรมวิจิตรยื่นบานอนุวัตกรรมวิธีสับสายจีซาเทียนะนั่งตั้งวิชนำปีปอนอปรำยื่นโจ้ตัวตามบรรดาแคทนักสหการจุ่มวยอย่างโทมูท่านนำใบสับสายเอาไปจีจนยื่นยุลอมปีกิหายท่าวับทออันนตินหายหนังกาสไวโรคอันนตินนักนงประปวนโดยคางโลกเอ็มเคยมันอย่างตามันแม่นมีแต่เอ็มเคมวยเทียดแต่ปลากรมใจเกี่ยให้แต่บรรทอนหนึ่งมีนคริสตานเฉียดชราเทียดแต่ปลากรมใจเกี่ยมทอนให้มีนเพียงมีสูรมันโดยอภอนก่อนเลือกลายมันยี่ก็ท่าไอเกซาสมอกสมัยมันแม่นเต้คือท่าแต่นี้เกี่ยคริสตานแต่นี้เกี่ยมาจนนู้นนั่งกูบ่มน้อยบรรทอนนั่งก่อนมันเตยการไอเกซาสมอกสมัยจังถี่ให้มันเตยอันเตียนหนึ่งโจ๊กต่อดาวเตี้ยรบบ่อาเตจุนลงไปจังบานอันเตียนงโดยคางเอ็มเคมันบานบยุลพยาบองโอมนั้นคางชมจิตนี้เชื่อสบายจัดเหมือนเดิมก็ท่าระยะไปแต่บูนเมาก็ได้ว่าบานอันเตียนบาดเลยอะไรนี่สมัยนี่สมัยกี่ห้าท่าสมัยไอทีที่ชมเชื่อจะท่าไอเลื่อนเชิงดังเตียนมันไตรอันเตียนระบบกฤษานมวยม้วนคือท่าเลยตามจุนระบบไอ้ก็มีมันไตรก็ประจำเลยน้องหมองดำไปพระดอสีวายังบองโอนกรรมก็กรรมการนี้ต้องออกคือท่าประตัวปีบานสลับในปอดเมียนนี่ฮะคือท่าส้มเอาไอ้ตัวไวโรคคริสตานได้บ้านตัวอะไรเนี่ยบ้านตรมตรนะกลมตามเมกชอลเมกชอลกอดจุนการเนี่ยคลักใจกลายแบบวันกอดเจอแต่บ่มพกเอาไอ้บองปองกามกอทั้งกลมตัวหัวตัวนี้เกียร์กลมตัวหัวคริสตานเบียร์ไอ้กระซ่าเบียร์สมกสมัยนะเบียร์ใหญ่ใหญ่นะเบียร์แบบบ้านนังการตัวจังอ่ะเปลี่ยนนี่จะเปลี่ยนมันเปิดเตะโดยบองปองมันสับเหมือนเชียร์สมได้ตัวเราบอกบองในทุกการคางเอ็มเคกอดบานเฮ้ยมันแมนดำเนินด้วยชมประเจาะมันยังไงมีนคริสตานเซนเทียตอะไรก็พอจังได้จังสมัยบอกโอนต่างอ๋อสวายโรคกำใจสลับจังหวะแบบนี้มาสมกุลป่ะขอบคุณบานจูนมาเอ็มเคป่ะเอ็มเคพิจารณ์หนึ่งสมดูนักนงชมเพียนตีปีเด็กชมบานจูนได้ไล่เตะตรงตัวนั่งเอ็มเคการสวายโรคอันตีนอาจมีคุณสมบัติไอ้คุณวิบัติไอ้มันได้มีปริมาณตามบรรดาสังคมนั่งกอดอาจจบสมดุลลงมาจมูกทานเปิดได้โควิดต่ำบุญการลางนั่งเอ็มเคมีบรรจงในอัตราการประได้หรืออัดบาคือ account Facebook บอสไรรอดบัตรบัตรเออคุณไอ้บองไอ้ก็โดยเฉพาะจ่าสมดุลไรรอดได้ตามบัตรเอ็มเคก็โดยเฉพาะคือซานนั่งตัวเด็กเกียร์แต่อัดได้ยังกระจายยังบ้านอันดับวัดโดยเคียร์เต็มตามบอบิงจีนการในนอมบอตันดีกิจในการมันเจียให้ก็เคยหนึ่งอันวัตตามเอาไว้แต่เคยจะได้มีการลงบ้านบอบบอปงขนมลำหนักการโควิดดับของบุญนี่บ้างจำพวกแต่ไล่สำหรับคริสตานเอ็มเคหรือว่ายุ่งยำนี้คือยื่นเมียนการอันตุกรูมีเจียปีประเภทได้บ้านในท่าอาทิตย์จุนยื่นอันตุกรูมันเอาตอนในกวาดบังเอแต่งการแต่งดาบอยากไปบ้านโลดับของบุญใครบ้างให้ตีปีคือกดไอ้บองแต่กาประเทศโดยดาวนึงกลมตัวน่ะบองสันวัวบองต่างการดาวกดมีระดับเพียบจังยังมีจุ่มเรือปีนึงสำหรับอัติจุนกดจืดหรือทำใบเถื่อกาสนาสมอคือสานเอ็มเคตากดจองบานวิธีมือหนาให้ไปก็สนาสมบกเหลือยังนึงบอมปิงแม่บอสนึงเจนตารางบองซองถ้วยจุนตลับตื้อพวกกดบินโดยมันมีกาลุ่มบ่ายตีเราพูดแต่ถ้าขึ้นก็ปักวอลเจาะใส่จังเหม็นบ่าไอเอ็มเคกับบ้านมันโตนังเพื่อจีริ้งรอไทยในสำนักแต่จนกับบ้านดับเมาบอกเลยจะได้จูบยังเพื่อจีมีนจีริ้งรอไทยน้องกำลังไปแต่มีนปัญหาบัตรโควิดนี่บ่าจังเอาไว้ในโลกเลือกล้างมีนปีจุ่มเรือสำหรับบางคนไปจีบรอดก็กรรมการนี่ตีมุ้ยอาจจะสมมันบังแต่งกาต่างได้เราตลอดอยากเพื่อประมูลไทยบ่าให้มูลทิศคือสมบังแต่ได้สมบังแต่กาเตะบ่าอัดบังดามเตะบ่าบ่านี่จมปูปจีบรอดูก็บังโปกรรมก่อกรรมการนี้ได้กดบานดังให้ดักปีสนาสมตัวเอ็มเคบ่าการมัดนึกอยากเพื่ออยู่แต่เตะก็อยากมันอยู่ที่เตะบังเออแต่ฮอแต่แล้วก็เตะบังนึกน้องใครแบบมวยข่อยนี่แบบใครแบบมวยใครมีแต่นะก็ได้สนาเปลี่ยนเหลือเท่านั้นยื่นมือได้เจาะได้หมดเลยบอลก็ปักบอลจังเหม็นยังยื่นทั่วไอ้กอดน้องใครแบบมวยก้อนแบบบอลเตะ
ต่เหมือนทำเหมือนบ้องนี่เออข้างแต่นี้คิดดูสั้นเหมือนโยปีก็ได้ก่อนตุกปีแล้วก็อันมีจำนวนเลยจังนะตุกปีบ้องแต่ปีกลายเป็นบ่าเหมือนทำโอ้หลังแต่ยืมผมมวยแค่ยืมอันโยมองออกมาอย่าไปก็บ้องแต่ปีแค่จังผมมวยแค่อันโยจังซอลแล้วผมมวยแค่ที่ได้จังเบื่อบ้านในทำเหมือนในโยแต่แปะกระนั่งเหมือนในก็ไม่อาจจะล้อมไว้บ่าทำมาช้ำเลยทำมาช้ำได้ใช่มาป้อนเลยทำมาป้อนได้กว่าท่าอย่าไปนั่งคืออัดตอนไอ้บ้องเตะบ่าอัดตอนไอ้บ้องเตะโดยสารกดกลมปุ้งแต่เมียนปัญหาอยู่นุ่มบีบัดโดยจำนวนบ้านฉันยื่นก็ไปเยี่ยเปลือกหอยตะกอเตอร์นำไปตกเปลือกหอยเมียนอย่าไปแบบมวยคายนี่คือใบคายกับบ้านเสกก็สนาส้มเลยมวยคายกับบ้านปีคายกับบ้านใบคายกับบ้านผมมวยคายกับบ้านตัวยื่นทัวร์ตามการนายน้องบอสติกิจได้เอายิ้มพอดอย่าไปแบบมวยคายจังนะฉันยื่นอย่าไปปีมวยคายเราผมมวยคายก็จังโยจำนวนหน้ากับบ้านนะไซเลื้อก็ดังปีจำนวนเราบอกก็เลยฉันก็บอกยื่นอันก็นำไปตกไปเปลือกนั่นก็ตัวรอลอยบ้านยายสมานยันมีจำนวนโจทย์แต่จ่อจังตัวตัวปีแผ่มวยคายเคยวิบัตินั่งวิทอมทอยเลยไปเนี่ยก่อนนั่งมีจำนวนเลยไปจังแบบแบบอ๋อคุณชาญได้ไล่แต่ต้องสำนูหากชมทางมีคนสมบัติไอ้ก็มีคนวิบัติไอ้บัสนจีปจีบรอดก็บังปงกรรมก่อกรรมการตึกสวายโรคอันตีนปีเอ็มเคนุบักอยากเป็นนี่เอ้ไอ้ทักน้องอยากเป็นนี่หรือก็มันอยากเป็นนี่หรือก็อยากเป็นนี่ខ្ញុំនៅតែនិយាយថាការមករកពី AMK ឬក៏រកដូចជាគ្រឹះស្ថានដែលមានក្នុងប្រព័ន្ធគឺស្ថានដែលសោកច្បាប់គឺយើងអាចនិយាយបានថាគឺមានភាពចំណេញទាំងការយល់ដឹងចំណេញចំណេះដឹងហិរញ្ញវត្ថុទាំងការបានអត្ថប្រយោជន៍ដែលបានយើងបានកម្ចីដែរមានអត្រាការប្រាក់ទាបហើយមានរយៈពេលនិងមានក្រក្រងច្បាស់លាស់ហើយដល់បងប្អូនកម្មករកម្មការនីឬក៏អតិជនទូទៅយើងអាចថាជាគុណសម្បត្តិនៅតែធំធេងមែនទែនជាងទៅរកវិស័យឯកជនបើសិនជាបងប្អូនកម្មការកម្មការនីរបស់យើងឬអតិជនយល់ច្បាស់អំពីកន្លែងដែលត្រូវស្វែងរកតាមពិតអ្វីដែលលើកឡើងខ្ញុំមើលឃើញមានចំណុចធំតែមួយទេគឺគាត់នៅការទទួលព័ត៌មានណានៅក្នុងការដើម្បីស្វែងរកកម្ចីដែលពីគ្រឹះស្ថានស្រោចស្រពនៅមានបញ្ហាជឿតាមអូទៅឡៃណាមិនអូទៅតែចាប់រួយនោះចឹងគាត់នឹងទៅតែចាប់រួយនោះអូនៅតែលុនុំនោះអូនៅឡៃអត់សក់នោះតោះទៅគាត់120រៀលគាត់បានភ្លាមឡើយអញ្ចឹងតកតទៅនឹងការបញ្ជាព័ត៌មានទៅដល់គាត់តែប៉ុណ្្នឹងទៀតទេអញ្ចឹងយើងឃើញថាគឺគាត់មានពើគាត់អត់រណារោតកតមេខ្យល់តកដូននេះឯងនាំនេះទៅនេះអញ្ចឹងទៅគឺគាត់មិនបានស្វែងយល់អានឹងហើយអានេះក៏មិនមែនថាជាបញ្ហាជាកំហុសរបស់គាត់ដែរគឺបានន័យថាគាត់មិនទាន់បានជ្រាបពីព័ត៌មានហ្នឹងអញ្ចឹងបានន័យថាយើងឃើញថាភាគរយនៃការជ្រាបព័ត៌មានគឺច្រើនជាងមុនណាអត្រានៃចងការបកកើប្រព័ន្ធតកចុះហើយអញ្ចឹងអើតនីកាជាតិនឹងសហការមួយគ្រឹះស្ថានតែងតែយើងបញ្ជាចំណេះដឹងនឹងទៅគាត់ជាបណ្ដាបណ្ដានឹងលុបបំបត្តិចោលឲ្យបានច្រើនរហូតដល់យើងអាចថាវាមិនអស់ 100% ទេបាទយើងនឹងឲ្យសតតិចមែនទែននៅអ្វីដែលក្រៅប្រព័ន្ធបាទបាទអរគុណបាទជូនទៅដល់បងស្រីលោកស្រីច័ន្ទរស្មីបាទជាមន្ត្រីគ្រប់គ្រងផ្នែកច្បាប់នៃសមាគមមណ្ឌលព័ត៌មានកម្មករបាទតកតងទៅនឹងជំហានទី2នេះយើងក៏លើកមើលទៅបញ្ហាប្រឈមនានាដែលបងប្អូនប្រជាពលរដ្ឋឬក៏កម្មករកម្មការនេះស្វែងរកឥណទានពីវិស័យឯកជនមើលឃើញថាអ្វីដែលជាគុណវិបត្តិធនធានបំផុតនោះមិញលោកខាងធនាគារជាតិនៃកម្ពុជាលើកឡើងដែរវាអាចប្រឈមធននឹងគឺខ្ល้ายទៅជាកូនបំណុលវាន់កបាទលោកស្រីមើលឃើញយ៉ាងម៉េចដែរចាប់អារម្មណ៍យ៉ាងម៉េចសុំជឿអរគុណច្រើនហើយខ្ញុំគិតថាប្រហែលជាកន្លែងហ្នឹងយើងនឹងមើលបន្តិចទៀតថាហេតុអីបានជាគាត់សុខចិត្តឲ្យខ្លួនគាត់នឹងខ្ល้ายជាកូនបំណុលដែលវាន់កនៅកន្លែងហ្នឹងពេលខ្លះយើងមើលឃើញថាដោយបទពិសោធន៍ខាងធនាគារជាតិ AMK បានបញ្ជាក់ឲ្យថាគាត់មានសេវាខ្ចីបន្ទាន់អាចខ្ចីបានតែសំណួរសួរថាមានបងប្អូនកម្មករកម្មការនេះយើងប្រមាណអ្នកតែគាត់អាចដឹងពីនីតិវិធីឬរបៀបនៅក្នុងការដាក់ពាក្យទៅខ្ចីសេវាពី AMK ទី2សំណួរសួរថានៅពេលនេះ AMK បានបញ្ជាក់ថាទាល់តែអ្នកនឹងជាអតិថិជនរបស់ AMK បានមានសិទ្ធិដាក់លិខិតខ្ចីបន្តបានសុំប្រាក់កម្ចីបានចុះប្រកាសទេថាពីកម្មករទាំងអស់នឹងជាកូនបំណុលរបស់ AMKអានឹងយើងត្រឡប់មើលទៅអានឹងវិញអញ្ចឹងណាហើយមួយទៀតយើងមើលឃើញថាលុយដែលគាត់ខ្ចីមកភិកច្រើនអាចយកសងបំណុលត្រឡប់ទៅធនាគារវិញដែរដោយសារតែដូចប្អូនស្រីលៀមបញ្ជាក់ឲ្យថាគាត់ខ្ចីឯកជន10ដុល្លារការ2ដុល្លារឬខ្ចី20ម៉ឺនអាចមួយថ្ងៃគាត់បង់10ម៉ឺនអញ្ចឹងសង20ថ្ងៃវិញប៉ុន្តែធនាគារឬមីក្រូហិរញ្ញវត្ថុពុំអាចចរចាបានថាលើកថ្ងៃឬមួយមកទេ
ดอลไงคือเถื่อนใต้บังเอาอากาศไหลนั่งนะจังพายจียมปีนยมเต้พายจียังเถื่อนสวายโยธากูแต่เธอมัดดอกอากาศไหลนั่งมัดดำใบเอาอาเตติจวนบ่เอ็มแค่บกหนึ่งกรรมกรกรรมการเยอะอ่ะอาจดังปีนิเตวิธีในขนมกาเฉยเลยให้มนุษย์มันเนี่ยมันเนี่ยอัดช่องอ้อยคลุนไอ้ทุเล่ในขนมบ่มนอลตีบรรใต้วิเชียรดำไรกาจำบัดปุ้ยบ่สนจะกรูซาชื่อเฮ้ยบ้ามันตัวย่อลอยปีกไหลนั่งพลิมพลิมบ่ยังถ่ายกาอาฮาประจำเฮ้ยนั่งบ่ยังมันตัวใจลอยพลิมพลิมยังบานลอยมาปีน่ะให้ยังบ่ยังกไหลเมื่อถ้าให้ได้บานจะกดประตอตัวย่อลอยตีมวยได้ซาเป้ปัจจุบันลำลองเป้โควิดสถานภิบและคันกาเงี้ยรื้อกไหลกาเงี้ยบกอดนั่งรงจับบกอดเถิดบานอัดมีนกาเงี้ยเถื่อเถิดบานชัวกาเงี้ยเถิดบานซีฮาสพิร้อยเถิดบานชกบ่มนัดชนะตันตำนั่งเซตกัดบกอดหรือกากรมตรอปีรถทับผิดบ้าบานเตรมแต่จัดสับดลาเมียนตะกายของจะสามซับคางกรกมหันคางรถทับผิดบ้าสายสับดลาจังเมียนในทากรบานจัดสับดลาใต้บ่ยังเมื่อทาตากาจำไหนประจำคายก็เถื่อนบานทะเลจอดก็ดับบานทะเลจอยบานใหญ่ปีตักเพลิงรถทับผิดบ้าก็บานช่วยกรมตรอท่าเอาปุ่นยีเปลใต้สมนุสุท่าก็เลยบางวิ่งก็เถิดแต่บ้างได้ซาแต่ก็ชนะในกลายหนึ่งแต่ไล่ประตูชูกันในนั้นอาฮาบกก็เติร์จำนายเทวดองดับเป้เมื่อเติร์ลซ้ำเพื่อปลายประได้ซาแต่ฉนวนโควิดก็เถิดเต็งอากอลเต็งเชลเต็งมาจังอาเซตเกจบกก็แถลในขนมกำรัดมวยดอกเตี้ยตายังเมื่อเติร์ลตำแหน่งที่ซาหนึ่งกาจำนายประจำไงบกก็เถิดบานการหลังจังสมนุสุธายังประตอในกาพวกไอ้ครูนไอ้สลับหรือยังตราแต่ตาใจลอยเทียนกี้หรือไอ้ขจวนดำใบเอาจีบเพียบกูซายังบานภาษาสันบ้าจังคนวิบัติคือในแต่ทุนระดับสมัยกวาดตาใจปีวิสัยขจวนจุ่มรักคือในแต่กวาดในแต่ปตอในครองการตาใจได้ซาแต่วิ่งเงยสรุลให้เอาไว้ได้สำคัญโดยยมบานออกคนตัดดอกไอ้อมแค่ได้บังฮันปีนิตะวิธีในครองการใจลอยทำมีนอาสังกรูบรรทอนปันใต้สังกรูบรรทอนนั่งบานกะไหนใต้บกกลกี่หายท่าอัตเตติจวนบ่ไอ้อมแค่จังกรรมการนี้เฉินนะยังปันดังท่ากอดเชียเตติจวนบ่ไอ้อมแค่จังบัสันจิกวนเหมือนแมนเชียเตติจวนบ่ไอ้อมแค่ตากอดอาจจะย้อนลอยปีไอ้อมแค่บานอ่อนจังจำเริ่มบกกอดมีนใต้ตระเสวะไอ้จวนตุบใบจิตดังท่าดำไหลทลายมันกระดังให้เศรษฐกิจบกกอดก็กดเถิดกาจ่ายเวียประจำไงให้อาหารตุ่มหนึ่งไอ้นั่งโดยยมบานเชียจังคือล้างทลายละหดบ่าอคุณจารย์บาดจมพูการบอกสายชิมสมกลิ่นมือปริมตามบันไดสังคมก่อนมีสมนัวมาบันไทม์บาสไรรอดก่อนสเซปไทม์ท่าโจโรงจะขยมทากายมันบ่าลุยเอากรุบอ้อยปุกกอดเต๋บ่าปุกกอดอัดลุยบองธนีกีตาธนีกีปุ่นจีเปลได้เต๋บ่าบันมันเอ็มเคบันชิมบิบจูนท่าปุ่นจีเปลอสไรเตลือกาดับเบียสนาสมบ่าเตจุนบ่าเองเคดับเบียสนาสมปนใต้ดาวไลจุมปูหอธนีกีเซนเทียหรือก็คริสตันมิโครฮารันโตเมื่อเตกาปุ่นจีเปลหรือก็กาบองนั่งแตกดาวโอแตกกาหรือก็ยังไม่นั่งกำรัดนาได้สมจูนเตลูกหางธนีกีจีดบ่าจับรองตอนนั้นเตจสมจึงบ่าสมออกคนสุขปูสมโนปนใส่รถยังเคยท่าการอนุวัตปัจจุบันนี้มันแม่นแต่เอ็มเคมวยเทได้อนุวัตการกลัวจมพูและคันในการบองแต่กาพระหรือก็บองกามันน้อยบองกาพระนั่งประดามกรุ๊ปคริสตานตันเนียกีต่างอ้อได้ทัดตะกรามกาโกโกรงบ่ตันเนียกีเจนในการมุ่งเชื่อบ้านนั่งกลมปุ้งอนุวัตกูการนี่เฮ้กี่บ้านอนุวัตรวยหายจังยังเคยท่าเตะเด็กชุนได้โรคพอปอปอในไรซาปัญหาจุงวิโควิดนี้กอดเราดับเปลี่ยนสนาสมเตอร์คริสตานกอดลอยบังหายในพอตางถ้ากอดบานรองในพอปอปอแบบจังปอร์เมียนนี่ยังบานซับไซตู้แจงปฏิตั้งปีวิชูตูรตัวนะตามบันไดเฟซบุ๊กให้ยังบานในบัจโจในเลตูรซับฮอตไลน์ระบบตันยิ่งเจียดในการมุ่งเชียร์ยืงได้เมียนตู่ซัพพอร์ตไลน์นั้นกรุ๊ปบรรดาสาขาแคดในทางปฏิกรรมมุ่งเชียร์ยืงให้เน้นฮอตไลน์ในที่สนาการกันดาเดียดบอกกอดจังดังอัมพีปัญหาหนุ่มฉันยังเคยนาการอนุวัตรองไงนี่คือตันยิ่งอนุวัตรจังคริสตันตันยิ่งอนุวัตรแท้บริษัทในกอดรองพอปะพอทุนทุนโลอัดการเงินถืออัดบ้านแต่ตัวประคายต่างอ้อ
คริสต์ฮานอาจเลือกเลงอัดออยกอดบ้องนะกาพระให้นั่งประดามครองระยะเปียโหดรอบมวยไทยจังไรนี้ยมส้มไปเจ้าท่าอาเตะในจนเพียชรานก็เมียนกาโยจะล้อมก็โยจะล้อมท่าอย่างไม่โดยคางโลกเอ็มเคยังไม่ก็ท่าการอนุครัวนี่มันแมนอนุครัวเอากอดรู้ครัวปีกาบองเลยบ้างชีกาอนุครัวเป็นเยเปิลจังสมบองโอนไปเชียร์โปรตุเกสอยู่การอนุครัวเป็นเยเปิลนั่งอย่างไม่อุติฮอท่าครั้งระยะเปย์ผมมวยแข่งนั่งเงี้ยกี่กี่ไปยีเปย์ท่ามันบาดเจ็บยังบองดิปั้นได้สู้ท่าตาประในครั้งผมมวยแข่งนั่งโยต่างน่ะกู้โยต่างบองครั้งระยะเปย์มวยได้ตีนี้กี้นั่งเตะจนจอจางนี่บันไทม์ระยะเปย์ตามไปกอดบองมีในท่าผมมวยแข่งกอดบองดิปั้นได้กอดบองนองคลายที่ผมเปิลคือคลายกอดไปยีเปย์อย่างไม่นำไปซ้อมผมนอนลังปั้นได้มันแมนมีในท่ารุ่ยครูนี่เนี่ยข้ากอดโยจะล้อมทางสราจอนายนอมบอกตัวนี้กิจเจงเตอร์นี่ผมหาเอากอดน้องรุ่ยครูน้อยผมมวยคลายน้องบัดบองกาเพียได้จังกอดบุกกอดใช้บีเอ็มเคมาชั้นกอดบองแต่ผมมวยคลายเทียดรุ่ยครูนะจังไรนี่ยมส้มไปเจาะท่ามันแมนเมียนอัตนาจังตียังส้มบองปนยุลท่าสราจอนายนอมบอกตัวนี้กิจในการมาเจอนี่เมียนกู้ผมน้องกรอนแต่ช่วยสมรู้บรรทุกนึกน้องกาบองอัตรากาพระโดยจะประดามจูนคริสตานแต่นี้เกียร์ในรายทุกขนมกลมลองเปแต่บองโอนอาเตติจุนต้องร้องพอลปะปอลไรซาจึงคือโควิดนี่บาไรนี่จะจำทรงเจียจังบาบ่าออกกุญแจบัตรจำพวกการเลือกแล้วบัญเจ็บบัญแถมปีกาบังบัตรออกกุญอะไรนี่คุณสมมือประมิดบัญแถมติดบัตรโลกแอคเคาท์เฟซบุ๊กชิมูเล็กคณะเล้งบาทกระทาให้หลักฐานขนงกาสมปุญญีเปบองเอ็มเคมีนเอาไว้คละบาทมีหลักฐานเอาไว้คละส่งปีนั้นกดเธอเติร์ดดอลสนักเอ็มเคหรือก็ตามอย่างเนี่ยงี้ตามอย่างจังอย่างไม่ใช่เติร์ดสนาสมนุ่งดักไอ้คลาดมีบังหันถ้ากดปฏิรูปพอลปะปออะไรอย่างจังบาทตามพุทธหลักฐานคืองี้อาทางเงียจราอันสมัยติจุนเหม็นเต้นยีรุ่มบัดมาออฟฟิเอ็มเคเต้บัดสกอเลยตู้ซับโบกหลักเอ็มเคเหม็นเต้นเตียนตู้ซับมาก่อนมาบ่าก่อนนั่นเตอร์ดาวจุบนับเตะเพลียมบ่าพวกเอ็มเคยังมีนบอมปาร์กาก็สนับตู้เตียงประเทศตู้ใบดับบอลได้สัญญาอย่างนั้นก็มีเอ็มเคเตอร์ดาวได้จังงีสรุลเต้เตอร์ก็ติดจุบเรื่องดาวเตะให้ก่อนหนึ่งซัวเยอะไงซัวเจี๋ยซัวเยอะคือติดจุนยังไงบ่าตาตัวกาเอ่ยไปเยี่ยงไม่จูบปัญหาไม่ก่อนหนึ่งสู่ตามุกหลบปากกอลยีรุ่มก่อนปราบเอาไว้แต่ก็ตาไว้แต่แล้วมุกหลบเดี๋ยวฮอตนะยมแล้วนึกยมเธอกาในวิสัยเทศจอเดี๋ยวฮอตจ้ะว่าเรื่องวิสัยเทศจอคือบ้านในเว็บปากกอลฮอตได้ก็ได้แล้วยมกับปุ้งเตอร์รถมาโตขวางใบว่าได้แล้วกับปุ้งปากดังรถดังดังปากกอลบ้านว่าแล้วยมเธอกาในวิสัยไอ้ท่าหรือสันทากี้ปะปอเลยยังยังปราบแล้วกดดังท่าวิสัยปะปอเลยยังเพียบด้วยท่าเตอร์หรือเดือดร้อนรุ่งจั่งมารุ่งจั่งกรรมกอรุ่งจั่งบ้ารุ่งจั่งยังดังปะปอเลยรุ่งจั่งข้าดึกบองสิมันก็ไปเจ้ไอ้ท่ารุ่งจั่งคลาดการเงี้ยหาสปิโรยังเตอร์รุ่งจั่งคลาดเอ้ยเอาชุบประจำชั่นนำเตอร์รุ่งจั่งคลาดพิจูยังเตอร์จังกดเพื่อรีบจำไอ้กระซังงี้สู้เลยผมไปยังกระซังไอ้กดดันเมียได้มั้งให้แต่ปันดังเทอมีนประวัติบ่าให้สำคัญแต่บองไปได้ยินเนี่ยสนาสมดาสมอย่าไปมาหมักคายปีคายใบคายดูผมมวยคายบ่าสมบองต่างกาต่างดาวอัดอะต่างกาต่างดาวมือกบอะแต่ดาวดีอัศรัยลือกาสนาสมหรอบ่าเมื่อบ่าได้ไหมดาวออฟฟี่เอ็มเคกับบ้านเนี่ยสำหรับเอ็มเคสรู้เลยตู้ซับมากดตัวดาวเลยบ่าตัวดาวเตะมาเหมือนไอ้อ๋อกระปุกในคว้าคานเดอร์อัศรุยเธอดำน้ำมาใกล้หลายเอ็มเคติดอัดเลยนะบ่าอ๋อคุณชาญบัตรมีนสำนัวมวยติดนั่งใส่รถก็จำตังทานเนปเปิลไดล์อดชิสไรและคณะเลงได้ก็ทำประตูปีประมวยคายในการปนเยเปิลบ้องแต่ยังถือบ้องอย่างมาอยู่ในสมคลายตอนนั้นบ้างไอ้ไปเจาะจุ่มบัตรยังถือบ้องยังไอ้กับฟิบเนี่ยเลยก็บ้องกอดบานไปเจาะได้ยังไอ้ฟิบเนี่ยอยากไปประมวยคายนั่นแต่ยังบ้องโตดังโตวิโขมันมาตึ๊บบ้าบ้าหรือมือกอดดอกคายตีประมวยประตูไม่จะจังบังดาวบังอันนั้นสำหรับต้องออกบ้านเวียดไซเลือกแก่ได้ยังเปลี่ยนเปลี่ยนเรียบาฝ่ายตื่นเลื่อนลัดตะเพียบระบบอัติจุนแต่ก็มีลัดตะเพียบประมาณมีแต่ครูอัติจุนนี่อาจดังฉบับจริงๆจังนะบ่า
อกคนจานบานเมียสกลีก็เสียธาธนีกี้กรอนแต่เลยใบไงนั่นคือติดดอกเตี้ยตามดอกดอกหดมานี่การเลือกแรงบอกก่อนอกคนวันนี้ขยันลุสไลปริมจิตีรอบอันนี่คือกิจกรรมที่นิจจ์บังไก่ได้ยังกำปองทุกการจุเจติเลยไปที่นบดกาประบาชิบเซคือดาวเตลเลอบังโผล่กรรมกอกรรมการอันซีไรบ่ะกรรมที่ทลงอบบ่ะยังทุกการจุเจติเลยไปที่นบดกาประได้ดาวเตลเลอบางโปรแกรมก่อกรรมการนี้หรือก่อปิจิประตูเต้ได้มีการประชมในขนมลงเปลและจมือโควิดการล้างนี้ยื่นหนังสือการเจเจจะเลือกประเทศประเทศบอทนี่ดอดได้ในขนมจมพิณติใบแต่ยื่นกูดอสราอย่างไม่เหนือเปลได้วิสัยจองการประไอจุนกระอุปปอนนั้นมีการการล้างในทวีปปะปอลจิวพิบปิจิประตูทุนทอกบ่ะบาดอะไรนี่ยังส้มบรรทออยู่เจตเลือจุ่มเพียนสำคัญจงคร้อยบาดนี่เยี่ยมปีดมนอสไรมันยังบันเลิกมาหาเยี่ยมปีพอลปะปอลปัญหาประชมนี่นี่สถานพิบนี่เป็นปัจจุบันนี่ดามจังยังดังปีเฮืองรายอ่อนนั้นให้อะไรยังเจตจะดอลดมนอสไรบาดถัดตากูเทอร์อย่างไม่หรือก็มีวิธีสานะดำใบตุบสกัดกาโรซิจองกาประกลายประป้อนได้มีอัตรากาประนุ่งกระปูบาดบังคอพอลปะปอลดอลปจิบรกรีกรอหรือก่อกรรมก่อกรรมการนี้ตามได้คางธนีกีจิตเลือกล้างคือบานกมรดอมปีอัตรากาประของกาโรซีได้ปัจจัยวิสัยไอจุนกลายประป้อนนั่นคืออาจจะจ่อจ่าตัวมอดอัตราการประนุรหดตัวดอลมาพิพิโรยจะได้เฉยๆให้ไปให้จิมันอาตุบสกัดด้วยเบื่อตามการเลือกหลายระบบลุสเรย์จันดัสไม่บาดทาจีดมรายการจำบัดมันตอนปนท้ายอัตราการประวิคปูได้จีปัญหาจังถัดตากูทัวร์ยังไม่บาดเลยสมจูนมาเตยบอลตัวลูกดมนางพเนจรที่จีนกำปีบาดสมจูนมาบ่าสมออกคุณยังเคยท่าดำไปโจรมตุบสกัดในการประดอกกุญแจกลายประปวนนี้ทีนี้จีดยื่นบานอันวัดในเกี่ยวกับทาวิธีนาคาอย่างตั้งรังบ่มพอดคือทาวิธีนาคาตีมวยนั่นคือยื่นตุ่งริกในเกี่ยวกับทาประปวนสับสายเกี่ยวกับทาดอลปอร์เมียนแต่ดอลเตติจุนแต่งอ้อแต่งไปเชียร์ปูรอดแต่งบอกปอนกรรมกรการนี้นี่ไอ้กอดยุลอัมพีอัฐประยชน์ในการแต่ตัวบ้านอนาเทนในขนมประปอนตินิกีจิมุนสันแบบคือถ้าตินิกีเชิดบ้านทั่วยุตินิกาในตั้งวิชนำปีปอนอปรามโดยเฉพาะมาประจับพี่ขังดามจิมวยอัญญาทอมูฐานโดยตามกรุ๊ปภูมิคุมต่างอ้อไอบ้านสวายยุลเขายื่นบ้านสับสายตามประปอนสับสายตุลุมตุลีส่งกลุ่มยื่นตามเฟซบุ๊กยื่นไทม์ต่างบอจูนในเกี่ยวกับท่าขัดบันสายนะยังใจจูนดอกบอมบอมปิจิปรถในทางขายเปลี่ยนไอ้ทำไมนี่ไอ้ดอมติสาบ้าบานจอกตอดอปอร์เมียนซับสายในขายบัตรีเมนจีขายบัตรบองยังไทม์ติดในขนมปีปัจจุบันนี่ตีปีคือถ้ายื่นบานรถบันตังการวัดฉบับจุมวยนายาทองมูทานคือถ้ายื่นอันวัดไปเทียนกาทำไมนี่ยื่นอันวัดไปเทียนกาตุนพลุนคือทายืงเบิดดังทากอดโรซีจังยืงนังทุยอกอดสนมโปอกอดประชบสกามาพิบโรซีน้องดาวีอกอดทุยกระสันยาจึงเมื่อญาโทมูทานทากอดนังชบดอลสีวาแบบนังเตี้ยปีโพสีวานั้นเจียสีวากอฉบับจุนก้าเนี่ยคลากอดยืงมันไอประตูกอดบานได้จุนก้ากอดทากอดมันตอนดังปีปัญญาเพลย์ฉบับทาตากอดดอลสีวานั้นเจียสกามเพียบเตยฉบับหรือกอดฉบับที่ทีใบคือทายืงเลือกตักจัดกอดกอดหมอสนาสมปีตอนนี้กิจในการบัญชีดำใบประกอบอาชีพกรรมในขนมกาโรซีโรบกาปลากรมใจนมจังยังเคยทายยังเคยทายเมียนกาโจรุมปีอัญญาโทมูทานก็โดยเจียบองโอมเจียปูรอดยังมาจนนู้นก็เมียนกาพญาลึกยังกาเมียนกาพญาลึกคือทายมีการยูดังฉันให้กอดจับดามสวัยโรคสีวาเพลย์ฉบับทำใบตัวจะแสดงยังเคยทากาปีชนำปีปอนดับผมใบยังบานตัวในปีสนาสมดอสีวานังฉันเหมือนเดิมยังบานดอเอาตัวคางเนี่ยเดโรจิบกรรมในการดอนเตียนุจังยังเคยทาวิธีนาการเมียนหอยอัญญาโท
นึ่งโจรมนะปนได้อะไว้ได้สำคัญโดยข้างปอนบองปอนบองปองปองปอนกรรมก่อการนี้ยังมาจนวันนี้ก็ถ้าในขวักการตัวในปอร์มินมีในท่าปอร์มินคล้าเบี้ยมันบานตอนกรุบจงจุ้ยจังให้บานตีกิจในการเชื่อคัดคอมอย่างนั้นดำไปดอลในปอร์มินกรุบจงจุ้ยเดือดเลยอุจอสอบทางไหนนี้ยังมีในเฟซบุ๊กเกี่ยวกับท่าจิกาบันดาลโซเชียลมีเดียเราเป็นอย่างยุ่งมุ้ยยังมีโซเชียลมีเดียสำหรับตีนี้กิจในการเมืองแต่แบบนั้นคือท่ายังสายปอร์มินพลอยกาหม่องคือท่าในขนมนั้นคือท่าจังดังปอร์มินนี้ហើយយើងបានសម្រួលទៅដល់អតិថិជននឹងគឺថាយើងមានបង្កើតប្រព័ន្ធ hotline ទៀតគឺថាគាត់មានបញ្ហាតាក់ទងនឹងរឿងកម្ចីឬក៏គាត់ចង់បញ្ហាដែលតាក់ទងនឹងការប្រើប្រាស់សេវាអរិយវត្ថុថាគាត់អត់យល់យ៉ាងម៉េចគាត់អាចទូរស័ព្ទចូលមកនៅក្នុងប្រព័ន្ធរបស់យើងណាអាចសាកសួរព័ត៌មានទាំងអស់នោះបានហើយក្រុមការងាររបស់យើងខ្ញុំនឹងណែនាំគាត់ថាតើតើត្រូវធ្វើយ៉ាងម៉េចបើគាត់នៅក្នុងខេត្តណាគាត់ត្រូវធ្វើយ៉ាងម៉េចដើម្បីទទួលបាននៅសេវាព័ត៌មានដែលតាក់ទងនឹងការប្រើប្រាស់នៅគេហៅថាសេវាអរញ្ញធុកដែលយើងកំពុងតែមាននោះបាទអរគុណអរគុណចា៎បាទខ្ញុំសូមបន្ថែមបន្តិចបាទមិញលោកបានលើកឡើងថាធនាគារជាតិបានធ្វើសកម្មភាពច្រើនហើយទាំងពង្រីកការផ្សព្វផ្សាយហើយបន្តការអនុវត្តច្បាប់ដែលជាលក្ខណៈទុនភ្លុនហើយនឹងលើកទឹកចិត្តឲ្យទៅរកអនុទានពីគ្រឹះស្ថានមីក្រូហិរញ្ញវត្ថុឬក៏ធនាគារដែលបាននៅក្នុងប្រព័ន្ធតែនៅក្នុងប្រព័ន្ធដែលមានអត្រាការប្រាក់ទាបក្រៅពីហ្នឹងបើយើងក៏លេខមើលទៅកម្មកកម្មការនេះដូចតែលោកស្រីរស្មីលើកឡើងអំពីការកង្វះការទទួលព័ត៌មានតើមានការផ្សព្វផ្សាយជាពិសេសទៅដល់តំបន់ដែលចង់និយាយថាមានប្រជាពលរដ្ឋក្រីក្រច្រើនប្រើសេវាអនុទានក្រៅប្រព័ន្ធនឹងច្រើនឲ្យគាត់បានយល់ដឹងកាន់តែទូលំទូលាយជាងការផ្សព្វផ្សាយដែលជាលក្ខណៈទូទៅដែរទេបាទសុំបាទជាការត្រឹមត្រូវហើយបាទយើងបានផ្សព្វផ្សាយទៅតាមតំបន់ដែលមានការទទួលបានកម្ចីច្រើនគឺថាជាពិសេសតំបន់ដែលមានបងប្អូនកម្មករកម្មការនេះច្រើនយើងចុះធ្វើការផ្សព្វផ្សាយញឹកញាប់ជាងគេបាទគឺថាការផ្សព្វផ្សាយនេះយើងប្រើតាមរយៈការចែកខិត្តប័ណ្ណតាមរយៈការចុះទៅជួបជាមួយនឹងអាជ្ញាធរដែនដីដោយអញ្ជើញខាងបងប្អូនកម្មករការនីមកចូលរួមណាអញ្ចឹងការទទួលបាននៅព័ត៌មានតាក់ទងនឹងការផ្ដល់សេវានេះគឺថាយើងនឹងខិតខំយើងនឹងខិតខំបង្កើននៅគេហៅដូចខ្ញុំបានបញ្ជាក់មកថាការផ្សព្វផ្សាយតាមបណ្ដាញសង្គមមួយចំនួនតាមវិទ្យុតាមទូរទស្សន៍តាមសារព័ត៌មានតាមអីនោះវាមិនទាន់គ្រប់គ្រាន់ទេឥឡូវយើងបន្ថែមការផ្សព្វផ្សាយទៅលើគេហៅថា Facebookយើងនិយាយស្រួលដោយសារឯងយើងគិតថា Facebook នេះជាការពេញនិយមហើយបងប្អូនកម្មករការនីមួយចំនួនគាត់អាសាមើលឬព័ត៌មាននឹងដែរណាយើងសបស្រាយនៅយើងបានបោះនៅខិត្តប័ណ្ណនេះទៀតចែកយកទៅចែកតាមរោងចក្រសហគ្រាសយើងតាមអាជ្ញាធរមូលដ្ឋានឲ្យគាត់យកទៅចែកជូនបងប្អូននេះដើម្បីឲ្យបានសំខាន់គោលបំណងរបស់ទនីយជាតិនឹងគឺថាធ្វើម៉េចឲ្យបងប្អូននឹងឲ្យបានយល់ឲ្យបានយល់អំពីការប្រើសេវាអរញ្ញវត្ថុហ្នឹងវាសំខាន់បើសិនជាបងប្អូនយល់អំពីការប្រើសេវាអរញ្ញវត្ថុសំខាន់ហើយដោយខាងលោក AMK មិញហ្នឹងគាត់នឹងឈប់ទៅងាកទៅរកអាសេវាអរញ្ញវត្ថុក្រៅប្រព័ន្ធហើយគឺថាគាត់មករកសេវាប៉ុន្តែខ្ញុំជឿជាក់ថាដូចខាងលោកស្រីក៏បានមានប្រសាសន៍អញ្ចឹងយើងទទួលស្គាល់ដែរថាការខ្វះខាតព័ត៌មានហ្នឹងវានៅមានកម្រិតនៅឡើយការយើងផ្សព្វផ្សាយព័ត៌មានហ្នឹងដូចថាវាមិនទាន់ទលំទលាយសំបីទោះបីថាវិស័យធនាគារនិងអរញ្ញវត្ថុដែលមានភ្នាក់ងារអន្តទានរាប់សិបម៉ឺននាក់ដែលចុះទៅដល់មូលដ្ឋានហ្នឹងហើយក៏នៅតែមានបងប្អូនខ្លះទទួលព័ត៌មានហ្នឹងមិនបានគ្រប់ជ្រុងជ្រោយដែរណាគឺថាអានេះយើងនឹងខិតខំអញ្ចឹងហើយបានជាដើម្បីសម្រួលនៅការផ្ដល់ព័ត៌មានហ្នឹងអាដាមទេសាបាបានសម្រេចដាក់ឲ្យប្រើប្រាស់នៅប្រព័ន្ធ hotline គឺថាឥឡូវសប្ដាហ៍ថ្ងៃនេះប្រព័ន្ធ hotline នេះយើងដំណើរការល្អមែនទែនក្នុងមួយថ្ងៃនេះយើងទទួលបាននៃការហៅចូលនោះមិនតិចជាង100ទៅ200ករណីទេសរុបទូទាំងប្រទេសមកគឺថាមានការហៅចូលពីបងប្អូនប្រជាពលរដ្ឋសួរនាំអំពីការប្រើប្រាស់សេវារ៉ៃមធុកក៏ដូចជាបងប្អូនប្រជាពលរដ្ឋដែលគាត់មិនពេញចិត្តនឹងការទទួលនៅកម្ចីនោះឬក៏ការគាត់ទទួលនៅកម្ចីហើយគាត់មានបញ្ហាក្នុងការសងត្រឡប់ទៅវិញអញ្ចឹងគាត់អាចទេមកក្នុងប្រព័ន្ធហតឡាននេះដើម្បី
ដើម្បីសួរនាំពីបញ្ហាហ្នឹងបាទអធិស្ឋានលោកអាចបញ្ជាក់បន្ថែមលេខ hotline លេខប្រមាណដែរដែលអាចបញ្ជាក់បាទដោយសារលេខប្រព័ន្ធ hotline នេះវាមានលេខច្រើននៅតាមបណ្ដាសាខាអញ្ចឹងខ្ញុំសូមជម្រាបជូនលេខ hotline នៃទីស្នាក់ការកណ្ដាលបន្តិចចុះហើយខ្ញុំនឹងថាលេខនេះនឹងមានផ្សព្វផ្សាយនៅតាមគេហៅថា Facebook ក៏មាននៅតាម website របស់ទីនេះជាតិនៃកម្ពុជាក៏មានណាហើយនឹងថានឹងចប់កិច្ចវិភាសានេះខ្ញុំនឹងបង្គោលជូនខាងបងកាន់កម្មវិធីគាត់នឹងបង្ហោះនៅក្នុង website របស់វិសុខស្ត្រីនេះគឺថាលេខទូរស័ព្ទទី1ហ្នឹងអាចតាក់ទងមកបានគឺ085 600002 098600003 098 220 001 098 220 002និង097 278 3030បាទអញ្ចឹងថា5ខ្សែនេះគឺជាលេខនៅទីស្នាក់ការកណ្ដាលប៉ុន្តែយើងមានលេខទូរស័ព្ទនៅតាមបណ្ដាខេត្តទៀតអត់បាច់បងប្អូនទៅមកទីស្នាក់ការកណ្ដាលទេបើបងប្អូននៅខេត្តកណ្ដាលកំពង់ចាមបាត់ដំបងព្រៃវែងសៀមរាបវាមានលេខទូរស័ព្ទនៅក្បែរបងប្អូននឹងអាចតាក់ទងបានងាយស្រួលបាទសូមអរគុណអរគុណច្រើនបាទសូមជូនទៅលោកស្រីរស្មីបាទអំពីវិធានការបាទមិញលោកខាងធនធានគីជាតិបានលើកឡើងហើយអំពីការលើកទឹកចិត្តឲ្យទៅរកសេវាអនុទានក្នុងប្រព័ន្ធដើម្បីជៀសវាងខ្លាយជាបំណុលវាន់កទោះបីថាយើងអត់ចង់ដូចគ្នាបាទអ្នកណាក៏អត់ចង់ដែរប៉ុន្តែលោកស្រីយល់ថាគួរតែមានយន្តការអីបន្ថែមតាក់ទងទៅនឹងអ្នករស់ស៊ីក្រៅប្រព័ន្ធហ្នឹងបើមកថាមិនអាចទប់ស្កាត់បានប៉ុន្តែកុំឲ្យឡើងការប្រាក់នោះវាខ្ពស់ពេកឧទាហរណ៍ចឹងតើលោកស្រីយល់ឃើញយ៉ាងម៉េចសូមជួយខ្ញុំប្រហែលជាដូចថាតើបទពិសោធន៍ឬថាកន្លងមកយើងជួបបងប្អូនកម្មការីកម្មកោហើយក៏ខ្លួនឯងហ្នឹងគឺតែជាអ្នកដែលមានបញ្ហាហ្នឹងដែរតែអ្វីដែលសំខាន់យន្តការដែលខ្ញុំបើតាមទៅការស្រាវជ្រាវហើយខ្ញុំជួបបទពិសោធន៍ផ្ទាល់ខ្លួនឯងអញ្ចឹងខ្ញុំមាន3ចំណុចដែលខ្ញុំនឹងធ្វើការស្នើសុំទៅរដ្ឋាភិបាលដោយសារនៅក្នុងការស្រាវជ្រាវយើងមើលឃើញថាទី1ភាគរយដែលគាត់ខ្ចីលុយគេគឺយកទៅចំណាយលើសុខភាពបាទអញ្ចឹងខ្ញុំស្នើសុំឲ្យរដ្ឋាភិបាលហ្នឹងជួយផ្ដល់សេវាសុខភាពផ្ដល់សម្រាប់ពួកខ្ញុំទាំងអស់គ្នាដោយមិនគិតបង់ថ្លៃហើយសេវាហ្នឹងគឺស្ថិតនៅក្រោមការគ្រប់គ្រងរបស់រដ្ឋចំណុចទី1ហើយហេតុផលអីបានខ្ញុំស្នើសុំបែបនេះទី1ខ្ញុំគិតថាពួកខ្ញុំគឺជាចលនាករនៅក្នុងការជួយឲ្យសេដ្ឋកិច្ចជាតិហ្នឹងមានការរីកចម្រើនអញ្ចឹងបើសិនជាសុខភាពខ្ញុំល្អការងារខ្ញុំក៏ខ្ញុំអាចទៅធ្វើបានអញ្ចឹងនៅពេលដែលខ្ញុំមានការងារខ្ញុំមានប្រាក់ចំណូលខ្ញុំអាចជួយក្រុមគ្រួសារខ្ញុំបូកនឹងជួយឲ្យសង្គមជាតិនឹងទទួលបានប្រាក់ចំណូលដើម្បីយកទៅអភិវឌ្ឍផ្សេងផ្សេងទី2យើងមើលឃើញថាការចំណាយរបស់គាត់មួយទៀតនឹងតម្រូវការចាំបាច់អាហារនិងជំរកបាទអញ្ចឹងនៅក្នុងនឹងខ្ញុំសូមស្នើសុំទៅរដ្ឋាភិបាលមេត្តាអាចថាជួយផ្ដល់អាហាររូបត្ថម្ភឬធ្វើយ៉ាងណាឲ្យពួកខ្ញុំអាចទទួលបានអាហារនឹងគ្រប់គ្រាន់សម្រាប់ពួកខ្ញុំហើយបើសិនជារដ្ឋាភិបាលពុំមានគេហៅថាយន្តការនៅក្នុងការផ្ដល់អាហារឲ្យខ្ញុំទេអញ្ចឹងតើរដ្ឋាភិបាលនឹងមានយន្តការបែបណាដើម្បីជួយជំរុញទៅមានន័យថាទប់ស្កាត់ទៅដល់ទំនិញទីផ្សារកុំឲ្យឡើងថ្លៃបើសិនជាទំនិញទីផ្សារឡើងថ្លៃហើយប្រាក់ចំណូលខ្ញុំទាបទោះបីរដ្ឋាភិបាលព្យាយាមឡើងប្រាក់ខែឲ្យពួកខ្ញុំកម្រិតណាក៏ដោយតែបើសិនជាទំនិញហ្នឹងនៅតែបន្តឡើងថ្លៃការចំណាយប្រចាំខែរបស់ពួកខ្ញុំតម្រូវការចាំបាច់របស់ពួកខ្ញុំនៅតែបន្តកើនឡើងអញ្ចឹងប្រាក់ចំណូលទាំងអស់ហ្នឹងពុំអាចទប់ទល់ស្ថានភាពជីវភាពគ្រួសាររបស់ពួកខ្ញុំបានទេអញ្ចឹងអាស្ថានភាពបំណុលហ្នឹងនឹងធ្លាក់កាន់តែខ្លាំងទី3គឺខ្ញុំស្នើសុំឲ្យរដ្ឋាភិបាលជួយផ្ដល់ការងារឲ្យពួកខ្ញុំពេញលេញបើសិនជាខ្ញុំមានធ្វើការងារធ្វើគ្រប់គ្រាន់ខ្ញុំអាចយកប្រាក់ខែរបស់ខ្ញុំនឹងសម្រាប់ដោះស្រាយជីវភាពនិងសងបំណុលសម្រាប់ទៅធនាគារឬអ្នកដែលខ្ញុំបានខ្ចីកន្លងមកអានេះជាសំណូមពរឬអនុសាសន៍សម្រាប់ខ្ញុំមាន3ចំណុចហ្នឹងអរគុណច្រើនអរគុណច្រើនសូមជូនមកខាង AMK បាទតើ AMK បានចូលរួមចំណែកអ្វីខ្លះជាពិសេសអាចថាជាការយល់ឃើញថាតើគួរធ្វើយ៉ាងម៉េចដើម្បីកុំឲ្យបងប្អូនកម្មករកម្មការនីទៅរកសេវាឯកជនក្រៅប្រព័ន្ធឬក៏បើសិនជាចាំបាច់ថាត្រូវទៅហើយគួរធ្វើយ៉ាងម៉េចដើម្បីកុំឲ្យអត្រាការប្រាក់នឹងខ្ពស់បាទសុំជួយបាទអរគុណច្រើនវាអ្វីដែល
กลองมาคือเอ็มเคก็โดยสารบันเซ็งก็โดยเฉพาะอย่างเธอเปียป้อนก็บันอับรุมจราอันแต่เติงนั้นให้การกำจัยการบุกป้อนดีถึงใหญ่ชุ้มให้ก็บองปองการบวกการนี้ก็ดังแน่ทันโดยชุ้มทลายใหญ่เหมือนก้อนเหมือนดังไงแต่บองใส่ก็เลือกถึงไม่บรรทอนบรรทอนเดาให้ตากูถือมามันเถื่อนเยอะสั่นดังไว้ด้วยดอกดังหามสั่นจังนะจังเรื่องทีมวยเดาไว้เดบ่อสไลด์บองสไลด์ก็เลือกได้เอ็มเคเยอะเหมือนเมนมีนแต่เสียบ้าสังครูมันต้อนสมัยเตะจนเตะคือเดินยมไปเฉียงคือยืมมีกับเจงยีสรุนมวยเตี๋ยสำหรับบองโอนกรรมกอกรรมการนี้หรือก่อยื่นกรรมกอเนี่ยก็ได้มอปีแค่มาเพื่อการรอซิลุโดนนุ่มปิ้งแต่ก็เนื้อเตะจูแล้วไงก็ก็ได้ใจมาไหนอ๋อบ่าจำเลขานั้นสำหรับคือสามเซนเซนคือยิ่งกระต่ายตั้งไตติดแต่สำหรับเอ็มเคบองโอนเนื้อเตะจูแล้วก็ใจมาไหนเนื้อสมนองมันรีบรวยไอ้ซาสำนองแบบว่าสั้นหรือสำนองนาทับไตก็ใจมันได้ก็คือยังเวลางี้สัวเหม็นเต้นสำหรับกาพร้าวกับใจให้ก้อนสัตว์จีนเนี่ยได้งี้ร้องครูโดยซาแต่กาตัดใจมีชุ่มจิกูดาวโปรตีมุ้ยพอเมียนรันมาทุบบกวัดพอเมียนเตะตัวนึงกาพร้าวกับใจก้อนเหมือนมันตุลุงตุลีด้วยไอ้บองโอนยิ้มเซนตีบ่าให้ก้อนชื่อแต่ตามแต่ตัดใจนี่วันนั้นเองเคยยังโจรวมเฉินให้เขมกับครูไอ้ร้อนนั่งกบรอบโจทย์ทั่วตัวเดือนนั่งให้ได้บองโอนเนื้อสำนองเหมือนตอนดิบโรยไอ้สำนองท่าปะไต่ก็กดเนื้อตามอยู่เบื่อเนื้อพนมปิ้งมาจูบน้องสตึงใจโฮให้กับโน้สำรามไอ้นั่นก็เอ็มเคบ้ากำใจใหญ่ได้ยื่นสบานโจรูมหนึ่งใบตุ๊กกาที่ก้อนก็เกี่ยงฟิมุนทรอปที่จุนรองครูนองกาใจผมโน้ลวอนโก้ได้เนื้อเปี๊ยตัดจูบก็เราจะได้ยมตัวจูบตัวก็กำปุ้งจมเปะกิ้มมาโรยเดือดละก้าเมื่อใครมาพยายามได้บองเลื่อนก็คอยยังเจ้าคำถามแล้วโยปีเอ็มเคตัวมินโยปีโรยเตอร์ให้บริระบอลุจับหวยก็ตู้มือนั่นเตอร์ให้โยตุบองช่วยได้เตอร์ให้บองเอ็มเคเวงมาจังหวะพีเดือดล้าก็บองรุ่ยต่างการได้เอ็มเคไทยมันจะปรามเดือดล้าที่นั่นให้ยังไอทอยตามนั่นจังนะมาชนะมรุ่ยซอลลุยก็มาต่อปีโรยเดือดล้านบ่าให้เตจนจังยืนเตอร์หอยจะใส่ทรัพย์เดี๋ยวยังมาช่วยไอ้กุดกบพงเดือดจวบพงให้กิจพอดีนั่งไว้เอ็มเคมาเพื่อให้นั่งกบพงเดือดเพื่อไอ้เรื่องตีปีที่อันนั้นมันดอกเสียหรือบอลทางมัจจุบันหรือใจชุ่มวยให้วิธีเด็ดดอกมาวิ่งว่ายังมีผลิตภัณฑ์ลังมือจะได้จังกับใจเหมือนต้นสักกับใจเอ๋ยงี้สุดว่าอันนั้นเหมือนจะเตะจนเอ็มเคคือทำไมก็ตึกใจบานได้ให้เดือนที่ปีแต่เอ็มเคบานทุนคือเอ็มเคตายแต่มุ่งน้องดอกกับใจก็ให้ตัวตัวกับใจก็ตายแต่ไปยุ่งอันปีอาถรรพ์ไปจ้อยน้องก้าตัวตัวกับใจได้สลดแบบเบอร์กับใจได้เหมือนเหมือนคนบอกป้อนนั้นทุกคนก็ขาดบังเฉินยังตายอยากดาวซาการันเลิกก่อนให้เตยรีบจำต้องอย่างตกดักเลยสันซ้อมเลยหรือเบี้ยไม่คลาดเตี้ยดำไม่ก็มาได้มีอ่ะซ้อนปุ๊บดังเตยหัวชุ่มมองยังมีตกหลุดไอ้ยันนะยังเตยนิเตวิธีน้องกาจายซ้อมมัดบานแปะใครบ้านนั่งกลัวตกมัดดำไม่ตุนหนุ่มร้องมาเยื่อนี่เกี่ยวอาจีการเรื่องมุ้ยช่วยคลุนก่อนมันอาจจะยังปุ๊บยังอันมีตุนหนุ่มร้องทุนยังยังมีแทนกาเตยรอเก๊ใส่ตะเกียบห้าเลยออกมายุบบรรลุเตยรอมีสถาบันนาก็เถื่อกายไปยุบอันมีนิ่มยังว่าออกมาใส่กับตึ๊ดผิดยังคือชุบดังอ้ายก็ตัวโรคือเรื่องลำบากยังเองเครื่องความยุ่งละมิ้นตื้อมิ้นซ้อมคลาตื้อมือแค่อันซ้อมบานมันให้เองแค่ก็มิ้นเสียว่าตัวซ้อมเป็นยาหนึ่งได้แต่เตะจนยืนแต่อันซ้อมรอกให้จมูกบกหลักยืนนั่งกับบานได้โดยมิ้นกายก็อันตัดบานสักมาปลาหนึ่งตื้อจีงตัวโรคบ่าจีโรคกี่ใส่กับตึ๊ดกับบานก็มิ้นการเอเตอมนั่งตัดสินเองแค่ไฟไฟมาบ่าอ๋อคุณบ่าอ๋อคุณชาบ่าลูกชายมีไอ้จังประธานสมคลายติดยมสมประธานมวยจำนวนติดยมกระทาเตะตองหนึ่งอัตราการประหรือการใช้ลอยไอ้เซ็งเซ็งสนาสมตลอดทับผิบาลอาจจะแชร์จมวยหนึ่งปุยยืนได้จีปจีปรวดหนึ่งการประกอบตัวดำใบไอ้ดังจะบ้าท่าตาปุยยืนเถื่อกาไอ้ปุ้ยยืนจีทวนมาด้ามินในทางยืนอตอนบานสวายยนปีคณีท่าเอาไว้ได้จีดำไรกาจำบัดบอกปุ่ยยืงทายยืงจองบานอัตราการประประมาณไอประมาณจังดำใบไอกันในบ้านยมกระทาปิยมเตสนาส้มตะดอลรถทับผิดบ้านหรือคางตะเนียกี้ส้มเมตตาตือตะเจ้าอยู่ไปพิซซ่าดำใบไอยวลคเนียกันแต่จะบ้านตะเลยชมน้อยต้องอ่อนนึงติดดำใบทายยืงอาจดอกสลายปัญหาหนึ่งก็ระบีบนะปิยมกึมีนประทายเป็นหนึ่งบ่าออกกุญชานบ้านในสาเปรวิลีในกรรมที่บ้านชินมาดอตีบรรจบยมจูนิตีกะลาในตีกะลาในตีมันเนี่ยสมจูนเจียอันอุตสาไอกิโลเมียนไอสำคัญจองประทายติดบัตรสมจริงปีโลกเอ็มเคเติมหมดบัตรสมจริงบ้านออกกุญเชิญไอวิชุสตรีให้ออกกุญบองถึงปีเนี่ยได้ไอยมก่อนได้เจ
ถ้าได้จังสมบองปนดำใบยังเชี่ยเวียงบ่มนอนบอนกอบ้านดูแต่ตาประตอปีครายปีกาไปยุลก็บองปนแต่ช่วยสวายโรคหนึ่งมือปอดมีมเซ็งเซ็งแต่เต้าหนึ่งตันนี้เกียหรือก็คือสารนะได้อาจยีสรู้ดิเต้าหนึ่งปีแต่บองปนตรกาประตอนตัวใบยังเหมือนตอนตรกากระดอยก็ยังมีนตุกมันเลยตุดุสับหรือเตรียมตุกหายเตอไปมือเทียบเงียนแพงก้าอาเพียงหรือปีเพียกรุกร้อนขมิ้นอ่ะนะถ้ากรุกร้อนเนี่ยบางยังเหมือนเชียร์ถึงซ้อมเลยยังก็อาตุกไปยังประคายติดจราอุปนิมักโดนซ้อมพลาดเดินไปกาเปียเนื้อเปียเดี๋ยวยังเมียนปัญหากันแล้วยังไอเหมือนเชียร์พอดปีเตอร์โรชมุ้งเพื่อเอากาประยังถลายยังจังจอมเมียนแต่ปนังเตอคนบ้าคนบ้าส้มจุนลูกบันลมบ้าส้มบ้าส้มคนขยมเมียนมาเตะบางพญาดอกบองโอนกำกอกำการนี้ต้องอ๋อจำนวนที่มุ้ยคือถ้าสมัยบองโอนกรรมกอกรรมการนี้ทั้งอ้อเตยแต่สวายจุลอมปีกาสวายเราก่ำใจอมปีคริสตานตินิกีนั่งอะไรทุกได้แต่ตัวบ้านอันยาบันปีตินิกีเจ็ดในกัมพูชีจังสมบองโอนทั้งอ้อเงี้ยมาปราเสวาสอบบับจีเวียงกาปราเสวากลายประพันธ์ได้เหมือนสอบบับได้น้อมอ้อยเงี้ยบรรทุกทุนของเราบองโอนที่ปีคือถ้าสมบองโอนสวายเราปอดเมียนจิมุนสันกรมเจ้าได้ชื่อตามกี่อุตหะท่าบ่ยังจองบานปอดเมียนใส่ปีกาปลอดอันเทียนยังถือเฮียนเตยสู้ในคริสานแต่เนี้ยกี้หรือก็บันดาลมันไตรอันเทียนมองคือถ้ากรมยังเจ้าแต่ลือตามเฟซบุ๊กกี่ท่านเจ้าหรือก็จะสู้กี่ท่าปอดเมียนจ่อจังยังชื่อท่าปอดเมียนนั่งอัดกบก่อนเด็กดำใบตัวบานปอดเมียนกบก่อนนั่งกาปลอดกรมใจแต่เนี้ยกี้จิตในกรรมชื่อสมนมปอดอกบองโอนต่างอ้อสมเมตตาตือสวายยลอมปีกิหายท้าปอร์มินในกาปดอลอันเตียนนั่งปีคริสตานแต่เนี้ยกี้นั่งอะไรทุกได้สอบฉบับนะหรือก็อาจปราเสวาฮอตไลน์หรือเปล่าแต่เนี้ยกี้เจ็ดในกรรมเจ็ดได้บานสอบสายบานมันหรือก็คางวิชุนำสอบสายในปีคราวเทียบคือท่าอาจเตมาสู้นวมอมปีปอร์มินในกาตตัวบานเสวาในกากำใจอันเตียนสอบฉบับได้บานตตัวในกาปราเตี๊ยบหอยบานตัวตัวพอประโยชน์ชราอันดับบองปองบ้านสมอคุณบ้านสมลูกชายรัศมีบ้านสมคลายจ้าอคุณชราอันสำหรับวิทยุเอสเอ็มร้อยใบจดพรำได้บานเจอยังขนมโจรูมในขนมเวทีการนี้ให้อคุณตัดดอกวิกมันได้จ้าให้เนียงขยมอัดบินไอชราอันได้ตีมวยการสนมป้ออาทานเลยแต่สนาสมไอรถทับปิดบ้านประตอในการติดแจกผิดซารูมเตียงธนีกีหรือมิโครไฮรันมาถกเซ็งเซ็งพายจิตรัยติดแจกจมูกประเภทซาคณีอจบัตธาตาไว้เจียตำรายกาบุระบบปุยงแต่ออกคณีนั่งจ้าขอบคุณจ้าบัตและสาเปรียนในกรรมทีบันชิมดอตีบินจอบจีจงคร้อยสมกรุแคลมนกุลจมพุโลดุสไรตังใบรูบาลุลงจำนานจีอาการนิยุปตนิยุปตบัตอาชีวกรรมอันตีเนอเอ็มเคโลกบานล้มจีอนุทีนนิยุกทานนิติกรรมอากาศนิยุกทานตรวจปีนัดในตนีกิจในกรรมวิจีลุสไรจันเดสไม่จีมันไตรกรมโรคในฉบับในสมาคมโดยปรมินกรรมก่อได้จำนายไปเรียนดำเนินรายจรวมจุดแจกออกคุณในขณะเราใส่ปริมาณแต่บางสตับนักเทศนาให้อาชีพสายด้านมีนสมนัวบองพงปริมาณตามบรรดาสังคมมีนประต่อติดปัญญามันไปเรียนเอาหายบาดอย่างชมสมอาชีพสายขณะนี้สมชิมไปเรียนไป